อาเมนสมจุบริบสัวกอดพร้อมต่อมาคณีขนมประเนียมดอกพวงพรคือพระองค์เจ้าพระเยซูมาเชียสัวพร้อมเตรียมโฟต่อมาคณีไงสาวที่ประมูลคายประมูลชนำปีฟอนกับไปไปสัวพร้อมเตรียมโฟสัวพร้อมเตรียมโฟบันทายไม่เรียนไงนี้เตะตรงเปรตปีจาวายเฮียเรียนยุบมันติดอาเมนบันไตใส่เรื่องนี้หนึ่งอายปากปอลโกนบอมจราหายยังหนึ่งดันปีประวัติศาสตร์ภูมิศาสตร์ยังหนึ่งดันอมปีเครียดจงกราวนี่ตาเรื่องราวการลังอย่างไม่ไฮออคนในสมนูร์บอกโกนร้องให้เมเรียนนี้หนึ่งรีบจำสำหรับคลายตอบในจำเงาเราบอกโกนร้องจังกราวโชลามแตงออกเนี้ยยังหนึ่งเครียงซาซาดงการร้องอาเมนนะอาเมนนะส้มร้องประทีนโปฮาเลลูยาเจตีบอดี้ขอบคุณพระองค์
ฮาเลลูยา
ูมรองติดโฟอาเมนขอบคุณพระองជាចំណេះខាងអាយប្រលឹងវិញ្ញាណឲ្យកូនបានរីកចម្រើនហើយរឹតតែធំធាត់ជាមួយនឹងព្រះអង្គជាពិសេសនោះសូមឲ្យកូនបានរីកចម្រើន
ឲ្យរឹងមាំរឹកតែច្បាស់នៅក្នុងដំណឹងល្អសូមឲ្យកូនបានចេះស្ដាប់តាមធ្វើតាមគោរពតាមបំណងខាងទេនីព្រះគុណសូមញែកពេលវេលានេះដែលលើព្រះពរផងព្រះអង្គដ៏ខ្ពស់បំផុតគឺព្រះម្ចាស់ព្រះយេស៊ូវអាម៉ាឈីយ៉ាអាមែនណាអាមែនណាអាមែនព្រះពរធ្លាក់មកហើយអាមែនណាฮาเลลูยาអរគុណព្រះអង្គ1212សូមប្រងទានពរម្សិលមិញយើងរៀនអំពីអីគេហេប្រើចំពោះ13អូខេហើយយាយសំផានក៏ថាមេរៀននេះឆ្ងាញ់ណាស់អាមែនអញ្ចឹងថ្ងៃនេះយើងនឹងមើលសាច់រឿងមួយនៅក្នុងព្រះគម្ពីរចាវាយចំពោះ19ហើយនិង20ហើយប៉ានេះយ៉ាងហើយមេរៀនថ្ងៃនេះវេណាស់ហើយដូច្នេះហើយសូមព្រះពរព្រះអង្គអាមែនហើយយើងនឹងទទួលបានជោគជ័យហើយអរគុណព្រះអង្គមេរៀននេះប៉ាមិនដែលបានបង្រៀនឬក៏ធ្លាប់បង្រៀនបានតែមួយដងទេដូចឬក៏មិនដែលបានបង្រៀនផងតាមប៉ាចាំណាអាមែនអញ្ចឹងសូមព្រះអង្គទានពរព្រះគម្ពីរចាវាយជំពូក19អូខេចាវាយជំពូក19អាមែនសូមស្ដាប់កូនប្រងព្រះគម្ពីរចាវាយគឺជាព្រះគម្ពីរមួយដែលជាព្រះគម្ពីរដែលប្រងអនុញ្ញាតឲ្យកើតឡើងនៅក្នុងពូជម្បូរអ៊ីស្រាអែលក្នុងគម្ពីរចាវាយនេះគឺមានការកាចសាហាវខ្លាំងណាស់មានការទាស់ទែងគ្នាឈ្លោះគ្នាសង្គ្រាមចែកទឹកដីគ្នាព្រះគម្ពីរចាវាយនេះគឺជាព្រះគម្ពីរមួយបើយើងនិយាយទៅបង្ហាញភាពងងឹតមួយនៃជនជាតិអ៊ីស្រាអែលអញ្ចឹងពេលណាយើងអានព្រះគម្ពីរចាវាយគឺយើងមើលទៅដូចតឹងរឹងណាស់ណាមានសង្គ្រាមផងមានការកាប់សម្លាប់ផងកាចសាហាវផងអញ្ចឹងវាពោពេញទៅដោយរឿងអាក្រក់មែនតើនៅក្នុងព្រះគម្ពីរហើយសាច់រឿងមួយនេះក៏ដោយក៏ជាសាច់រឿងមួយដែលធ្វើឲ្យយើងពិបាកយល់បើសិនជាយើងគ្មានព្រះវិញ្ញាណបរិសុទ្ធដឹកនាំទេយើងមិនអាចយល់ស៊ីជម្រៅអាចកំបាំងនេះទេអញ្ចឹងសាច់រឿងព្រះគម្ពីរចាវាយនេះជំពូក19ហើយនិងជំពូក20ហើយយើងអានជាមួយនឹងគ្នាហើយយើងនឹងវេកញែកជាមួយនឹងគ្នាអាមែនអូខេហាឡេលូយ៉ាសូមស្ដាប់ព្រះគម្ពីរចាវាយជំពូក19នៅវិលីនោះក្នុងគ្រាដែលគ្មានស្ដេចកូនឯងថាមើលគ្មានស្ដេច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 អញ្ចឹងព្រះគម្ពីរចាវាយនេះគឺអត់ទាន់មានស្ដេចទេណាស្ដេចមាននៅក្នុងព្រះគម្ពីរសាមយ៉ែលនោះដែលព្រះបានតាំងស្ដេចសូលនោះអញ្ចឹងពជាពលរដ្ឋរបស់ព្រះអង្គរប៉ាត់រំបាយគ្មានអ្នកដឹកនាំទេអញ្ចឹងធ្វើអីស្រេចតែអំពើចិត្តពីព្រោះគ្មានស្ដេចគ្មានអ្នកដឹកនាំមិនមានពលឺមិនសូវស្ដាប់ព្រះធ្វើអីស្រេចតែចិត្តខ្លួនឯងចង់ធ្វើអញ្ចឹងព្រះគម្ពីរចាវាយនេះបង្ហាញឲ្យយើងដឹងស្ថានភាពរដ្ឋថ្ងៃនេះក៏ដូចគ្នាដែរថាមនុស្សទៅព្រះវិហារមែនប៉ុន្តែខ្វះការប្រព្រឹត្តទៅស្ដាប់ព្រះបន្ទូលមែនប៉ុន្តែមិនយកអនុវត្តនឹងហើយគេហៅថារប៉ាត់រប៉ាយនឹងហើយគេហៅថាធ្វើតាមគំនិតខ្លួនឯងអត់យកគំនិតព្រះអត់ឲ្យព្រះដឹកនាំទេគ្មានស្ដេចទេនៅចំនួនយើងនោះណានៅវិលីនោះក្នុងគ្រាដែលគ្មានស្ដេចនៅស្រុកអ៊ីស្រាអែលនោះមានពួកលេវីម្នាក់គាត់ឯងថាមើលលេវីម្នាក់គាត់ឈ្មោះអីអត់មានទេឃើញទេអញ្ចឹងសាច់រឿងនេះប្រហែលជារឿងព្រេងទេហើយអីយើងអាចថាជារឿងព្រេងពីព្រោះអត់មានឈ្មោះអូខេបើរឿងឡាសានឹងអ្នកមានមានឈ្មោះឡាសាបើរឿងយោបមានឈ្មោះយោបអញ្ចឹងសាច់រឿងបើរឿងសាំសុងមានឈ្មោះសាំសុងអញ្ចឹងសាច់រឿងដែលមានឈ្មោះគឺសាច់រឿងដែលកើតឡើងពិតប្រាកដប៉ុន្តែសាច់រឿងនេះចំពោះហោរាដែលយល់ឃើញគឺយល់ឃើញថាសាច់រឿងនេះគឺសាច់រឿងណែនាំបង្រៀនព្រានប្រដៅឲ្យយើងដឹងខាងផ្នែកអាក្រក់របស់ជនជាតិអ៊ីស្រាអែលអញ្ចឹងមានក្នុងស្រុកអ៊ីស្រាអែលនោះមានពួកលេវីម្នាក់អញ្ចឹងបើសិនជាធម្មតាពួកលេវីជាអ្នកណាគេ
เนี่ยบมราอาสนะใครได้กินสกอร์ชั่วธรรมนาเนี่ยบมราอาสนะนี่ติดนะไม่ได้ทำนี่แต่มันเนี่ยเป็นเนี่ยจังเปอร์เซนต์ชิฟเนี่ยบมราอาสนะพูดเลยวิเกกูนะแต่ตัดชั่วปัจจัยนี้ออดมิดชั่วตีจังสารมอดขาจิตใจเรื่องดำไปบ่งเรียนเอาเยื่อยุลให้กาการลาโนครีนุจมหนอนนุอาเมนโอเคนุ่งเมียนปุ่เลวีมันเนี่ยได้เอาสรบนุ่มเอปะคาหิมมาข้างจังเมียนมาข้างทิพย์กับเอบราฮิมมาข้างกันแน่กับเอบราฮิมจังสมัยสองนุ่งสมัยเลวีปุ่เลวีมันเนี่ยได้เอาพนุ่งเอบราฮิมมาข้างบานโยกสตรีมันเนี่ยปีเบคเลหิมคนไหนทำเบคเลหิมเบคเลหิมนั่นคนนั้นนะนั่นยูดาห์นั่นอิสราเอลเป็นเนี่ยจังสตรีนุ่งคือมาปีตีกรงปีสรอกเบคเลฮัมสรอกยูดาห์มาเทวเชียประพุนจงโอเคเปี่ยประพุนจงนี้บ่อปลายมันเตยติกองคิบินอะพิซาบารังเมียนในท้าเชียสไรสนำสไรสนำเปี่ยถ้าสไรสนำเมียนประพุนจงติใครการเชียประพุนจงไหนเอาเลยสไรสนำนี้คือกว่าเมียนตูนิตีบอมราแต่เพลเพตีโอเคบ่ยังยังออกเซกได้หายสำนัวสู้ท่าตาร้องสับประหาเตออัพเตตั้งปีดาวเมานะการกรงจิตวิจุนม้าปลาบังเรียนในเรื่องทำมดหนึ่งเพื่อชีพปนเกอไอ้ดังตูนิตีคนไอ้จอมโจจมวันหนึ่งไปได้โอเคหายมันตรังใบคณีเตหายยานาเมียนสุดเรียบกาหายเก็บผู้อาจารย์พาเรซีสู้เปรย์ยิสู้ทำเมียนบอมตายังไอ้เมียนสุดไอเล่นปกป้องบานออดบางทักขมิ้นเต้ไอ้เจ้าจำนายฉบับลงโมเสวิ่งกรันแต่เอาลิขิตเล่นเลียงลงบ้านบางเมียแปรมตุกทักดอยซานเนี่ยไอรอลคืนนั้นจัดรังปังเป้ตั้งปีดามไล่อเมียนโดยชนองเต้อาเมนอาเมนเจ้าประเดี๋ยวมวยปกป้องมวยปนใต้มนุษย์มันเศร้าดาตามเปรี้ยเต้จึงดาตามสักเชี่ยมให้เรื่องเมียนปกป้องจราหนึ่งก็จับตามไปเรื่องไก่ได้สำหรับอาเบนจังตังปีนึงมองเมียนปกปนจราเมียนปกปนเนี่ยสู้ท่าพระองค์สับราเตียดออดเต้จังกงคีบินนี่เหมือนแมนปกปนจองเต้คือใส่สนองให้ใส่สนองปีดามอันลุยเต้เกปดาลเนี่ยนะมีใส่จราเกยโยเคนคาจีเกฮาวท่าตรอกสมบัติมุยได้จังตังปีดามอกรองได้สับราเตียดให้กับเอาเยื่อเท้าเคยเมียนปกปนจองหรือก็เคยเนี่ยเนี่ยนี่โจเต้าเนี่ยนุถ้าพระองค์สัพพาเตอเตพระองค์เลียตระนางดำไม่ยึดดังถ้าพระองค์มันได้สัพพาเตเตโอเคมันมีในทักกาสอเซคงคือบินหรือก็ประพลจงหรือก็ประพลตีปีหรือก็ประพลตีใบนกนกเปรียกของปีมีในถ้าพระองค์สัพพาเตนุเตอเตโยจะล้อมทำไมเนี่ยในจังมันประพลปีโยจะล้อมให้เนี่ยจังมันประพลจงหรือก็สไรสนำโอเคตั้งพิดามกพระองค์มันได้สัพพาเตเตปัญไตมนุษย์เต้ได้ยกฉบับมนุษย์บองกาฉบับมนุษย์โดยจำนวนลงโมเสจังบองกาฉบับออยเลนประพันธ์คือมนุษย์เต้มันเมนมอปีเปรตติอาเมนป้าพระพายทำไปเรียนไงนี่อยู่นะกรอนแตงมวยคอไม่คออาเมนโอเคจังเมียนปุ่เลวีมีเนี่ยจังมีในทางเนี่ยบอมราสนาคือจิตสมบานยกสตรีมันเนี่ยปีเบกเลยฮัมสลบอยู่ด่าหมอกเพื่อเชี่ยประพุ่นวันนั้นมาไหนมาถ่ายจงเองรัวจงรู้บ่ได้ใจจับตีโอเคโยมมาเพื่อเชี่ยใส่สนองฮอปปี้เนียนรู้กับพัดเนี่ยหน้าเนี่ยพัดเนียนใส่สนองจักอามิชมวยกันนี่มาตามท้องน้าใส่เรื่องที่ได้ชมวยเนียนรู้ชมวยมาเรียหรือก่อไอระอันนั้นไงเจตนาหรือปัญไตก่อนเมียนเมียนในทางไหนเมียนในทางจิตใส่เรื่องดังไปบังเรียนเอาเยื่อโยนสถานเพียบในตีนู่อามันจังเนียงก็พัดเจงปีประเดยมีในทาบานพัดเลวีหนึ่งซองเลวีหนึ่งมีในทาบานโคจจะมวยปลอมนามันเนี้ยหายก็ดาวเจงปีซองมันเนี้ยหนึ่งหรือก็มันเลวีหนึ่งรวยตบเตะเอาปกเนียงนู่แอบเบกเลหมสกุดาวิงเนียงบานเนื้อตีนูอ้อบุญไข่ฉันบานพัดโ
ยังท้าเพียพัดก็เหมือนกันพี่โปรสไรสนมมีในถามมันเหม็นเชื่อประปนสลับฉบับได้เหมือนเช่นพัดบานกาเทียบมันเช่นจังเนียงนู้นเลยเทินถ่าตะโรคบรอดมวยเทียบก็เหมือนไอ้พี่โปรไอ้เนื้อตีนี้ก็เหมือนสลับฉบับเนื้อตีนู้นก็เหมือนสลับฉบับไอ้เตาตีน้าก็เหมือนแจกสลับฉบับคนนั้นดังท่าเพียถักกงคีบินเพียถักไรสนมคือเพียชราคือจิตสตรีอาอาเมียนโกนฉันมนุษย์พร้อมในจำนวนนู่กิโยมอเลงสาวตามไปปอนตอนหาระบอกกี่นี่คือประปีนี้ได้พร้อมมันสับหาตีได้โกนป่านะนะมันแม่นในเย่ต่อเซตุกนกนกเรียกของปีไอโกนัยทื่อตามตีคืออดตีฉันเพียชราจิตสตรีอาได้มันไอโกนกบาลไอจิตสตรีอาตีฉันมนุษย์พร้อมเลียดโอกาสเอาสโลไลน์ปีพรัวไอ้ปีพรัวทางมันอาจมีนโกนจังกีอาจสบายบานโอเคบาปรับเธอหรือนิยูน่ะเนียนุก็พัดเจงปีพระใดเต๋อรวยเต๋อแอบเตะเอาปกเนียงเอาปกเนียงนุคือเนาแอบเบกเลยห้องสับอยู่ดาวิ่งเนียงบานเนาตีนุบุญไข่จังเลวีก็อัศวรชมัวนะเนียงนี่ก็อาจมีนชมัวเอาปกระบาดเนียงนี่ก็มีนชมัวจังคือจะใส่เรื่องมูลนุปใดเนียงเรียบจอมเจงตะตามเนี่ยน้าตะตามปะใดเมนปะใดนี่บอรอฟเลวีหนึ่งโอเคยังทำปะใดจ่อโอเคนุปใดเนียงเรียบจอมเจงตะตามเนี่ยเย่ลวงโลมดับใบหนึ่งนอนเนียงหมอกเว้งเอาหน้าเตอร์พัดกับพัดเตอร์นะเหมือนเลือดตีมวยที่ดาวไหนพัดบองลูกเจ้าใส่สนอมเกมีนซึกเหมือนจังเมียนจอบจะเปียกมวยเนี่ยนะโอเคเมียนจีบปุ่นมันเมียนจีซองซาสิเจ้เหมือนจังก็เตอร์สบายจะมวยเนี่ยเส้นเหมือนจังเตอร์อ่องบอลเนียงเนียงเราตีลูกบุญไทยน่ะเลยจะมวยเอาปุกบังการดำไปหนึ่งนอมเนียงมาวิ่งบ้านนอมเตียงเนี่ยปอมราเนี่ยหนึ่งเลียปีไอ้เจ้าเนียนนู้ป้าไฮจีเมียนมุกมอดมีลอยมีกะมีตั้งเนี่ยปอมรามีตั้งเลียอ่ะแม่นน้อยนะน้อยเบ็ดเลยฮะสมสระจมลอยนี่สำคัญนะไฮปีได้สำคัญจริงๆคือเบ็ดเลยฮะเนื้อตีนี่โอเครอเตียนนะคนนะนู้ปใดเนียงเรียบจำเจงเตอตามนี่เย่ลวงโลมดาวไปนั่งนอมเนียงหมอกวิ่งบ้านนอมเตียงเนี่ยบอมราวเหมือนเนี่ยคนนั้นคิดมือใส่สนองแต่มินคิดแต่ยั่วมันละอทั่วไม่มีเนี่ยบอมราวกันธรรมดาตัวเจเนี่ยมีนพัดได้เตรมเตร์บันเกมีเนี่ยบอมราวมีนเตียเตรมเตร์ก็ปนท้ายมีนมุ่ยนี่กิใส่สนองเกมเองก็ปนท้ายทัดนกนงกรมครัวซาดอสบู่สบายนู้ไอ้เบคเลยทำนั่นโอเคป้านั่งปุ่นโยนใส่เรื่องนั้นคือแตะตรงนั่งเบคเลยทำนั่นไงให้เป็นนายยังอ่านตัวยังอ่ะโยนใส่เรื่องดิปัจจัยใส่เรื่องแตะตรงนั่งเบคเลยทำนั่นฉันตัวโยนเนียงมาเว้ยให้เนียงนู้นน้อมเนี่ยบอมรามันเนี่ยเมาะให้หนึ่งเลียปีโอเคตัวจิ้มมวยพองตอนหายเนียงก็น้อมพัดได้โจตะขนมเจ้าปุ๊บเนี่ยหายโจตะขนมเจ้าล้วนนั่นนะกาเราปุ๊บบานเคยเคยยัยโกนภาษาอย่างไทยแจ้งเจ้านะนุก็ตัวตัวได้ของนอเนี่ยน้าตัวตัวได้ของนอเอาปุ๊กนับเบกเลยทำนั่นเอาปุ๊กเมกโอเครู้กวาดนับจีมวยบานใบทั้งไงได้เอาปุ๊กเมกบานควอดซึนคนไหนทำเอ็กควอดซึนควอดซึนหายระไว้บานเจียวปุ๊กเมกควอดนี่จีสมนู่นเป็นนายยังอ่านเปรียบบรรทุนเมียนมูละเฮมูละเฮไอได้เพื่อเอาไปเอาปุ๊กเมกนั้นขวัดโกนประสาเอาไอ้นู้นทีนู้นให้เมื่อใส่เรื่องต่อตัดเย็บกอดมันจองไอ้โกนประสาหรือต่อโกนประกาศกวาดเจงดำนาติสมสระนะหายก็ซีพักจีมวยหนึ่งขี้เปี้ยถ้าซีพักนู้นทีนี้คือสบู่สบายอาเมนแต่ยังพอปราบปราถ้าซีพักซีพักนั้นจุกเลี้ยงจุกเลี้ยงคือสบู่สบายเมื่อในท่านเราเบรกเลยเฮมเจี๊ยบกันแรงได้สบู่สบายส่งไปแต่ใส่สนามเหมือนเนี้ยก็เกมีเนี่ยบ่มร้าก็มีปุ๊บมีเนี่ยบ่มร้ามีเลียมีทรัพย์สมบัติได้จังบันปุ๊บเมย์ก็ทำใบเตอร์ตี
นานี้สบายเจียงฮาเลลูยาควัดเซนไฮก็ซีพักจมูกมีโปรมแตงเด็กเนื้อตีนูพองเด็กเนื้อตีน่าเบเกลฮัมดอกไงตีบ้วนเกย์ก็กราบลางปีโปรลึมแต่กาควัดจังเพื่อดำนาเจนเตอร์นูอปกเนียงนะอปกเมย์ควัดหาจำบริภพจมร้านกำลังเซนรวยสมเตอร์มูลไฮได้เนื้อตีนี้สปูนนะสบายนะเอาหน้าตีกูนายอาเมนตั้งเลยนะฉันเลี้ยงแต่จิสไรสนองกวาดบ้านรถกิ๊กปีเลวีมาเนี่ยจิสองนั่นกวาดตลอดเมาไอ้เบเกลเฮมวิงมูลไฮไอ้แล้วเบเกลเฮมเบียโดยวิสบายวิจิติกรองเมียนเอาไว้เอาไว้จังอ้อซีพักจุกเลี้ยงรอทั้งไงให้อปกมันจังเคยโกนตะเวตเนียนู่ไอ้พนมอิบราฮิมตีอาเมนจังอปกควาดนี่นะอปกนี้ควาดไทยจังบริโภคจมรานกำลังสั้นรวยซ้ำตะจอขอพระมุ่ยโดยชนะเกก็องกุยซีพักเห็นไหมเปี้ยถาซีให้หนึ่งพักนี้คือมีในทับบ่อบูบ่อบูบ่อสั้นจะใส่สนามมันเนี้ยบ่อบูปั่นแรงหายจ่อจมพูเนี้ยได้มีประเดยตรมเตาเมียนกลางยีตรมเตาตาเกสบูสบายปั่นหน้าอาเมนอาเมนคนร้องโดยชนะเกอองกุยซีพักจิมวยขี่รวยเอาปกเนียงในใจถาโซมเอาสมรายจัดเนื้อมวยยุบนิสันเนื้อมวยทีแดกวัดอับจองเคยโกนกวัดเงินโกนภาษากวัดเวตันีเตาเอบราฮิมนูเต้เตาเลือกนมนูเต้กันไล่แต่สกสารเนื้อตีนี่ฮะเอ้ยคนไอซีพักรอดไงสบายรอดไงมันกึศมันควายมันควอลเต้เบเลฮัมส้มเอาสมรายจัดเนื้อมวยยุบนิสันเอาบานสบายเลิศคุณไอ้ทำมือสบายเลิศสบายเลิศฮาเลลูยาคุณไอ้ได้คุณไอ้เงาสกสารหายสบายหายคุณไอ้จ้องตื่นนะจ้องตื่นนะแนนุกราบลางจ้องตื่นตายเอาปุกเม็ดแจกแต่บ่งค่อมบานจีกวัดเด็กเนื้อที่นุ่มมวยยุบตีนะป้าเองไม่กตีดอกไงตีปรามจังนอนมบุญยุบนะไงตีปรามกอดกราวปีประลุ่มรีบเพื่อดำนาเต๋อแต่เอาปุกเนียงควาทาโจนอลุมหายจัดสันให้เป็นครับทศไอ้ฮะนะเมียนไอ้นอนมอ๋อจ้าจีนนอนนี่นอนนี่เมียนสราตะเปียงใบจูเมียนพอลพลายเมียนเชียมบ่อโบมีนลีมีนโอมีนโฮบหาซีพักรอดง่ายให้ตนาตนาโกนตนาเด็ดจังเดาลมหายเปียถาลมหายด้วยเชียบเอาปัสสิลึกต่อดีเวียดจีสบายตื่นถ้าไปดูจีเกนอกุมปงแต่ปิดบ้านเป็นแต่เบกเลยหึงสับสูนนะโจลมหายจัดสั่งหายบ่งอ่องดอทง่ายรถเสี้ยนบันติจำหรือยังจำเต้าๆนอนนิ่งสบายแต่นูเกะกับบริพุกจีมวยทีนี้รวยกาควดกราบหลังเรียบเพื่อดำนาเต้านอมแตงประปุ่นนะประปุ่นนั่นคือใส่สนอมนั่นนั่งเนี่ยบอมราควดพองเนี่ยบอมราใส่สนอมนั่นโอเคนูอปุกเมฆควดท่าไอ้เลยไงฤศีเตียบหายโดยชนะโซมัยนู้นไปยุบนี้เตียบจ่อเนากันเนาแม่เมื่อไงจะเลยหายโจดีไอ้ไหนจบดำใบเอาจัดไอ้นั่งบานสบายแล้วโจดอกไงไอ้ซ้ำทั่วดงหนาตามเปล่าไอ้ตลอดเต่าเอ็ดเตียงวิ่งปีประลึงตึกนี่ใส่เรื่องของปุกเม็ดจองไอ้โกนประซาให้นางโกนครูไอ้นั่งเนาจะมุ้ยครูกระไรนั่งสกสูตีจ้าวายจมพุกดาวประมูลนะขอตอบสมสนับแต่กวาดมันโปร่งบองอังเนยยุบนุติติเลวีหายนั้นใส่สนามหายนั้นเนี่ยบอมรามันโปร่งเด็กนั้นมันยุบติฉันก็กราบล้างเจ้งดำนาเตะนะหรือเงี้ยหายหายจีมองใบมองบุญยังไงบานตะดอตึงตึมนั่งกรงเยบุคือกรงเยรูซาเล็มโอเคติดตามไล่ที่มุท้าเยบุสโอเคน้อมเจงสัตว์เลียปีได้จองไก่นั่งเนียงเชียประปนจ้องนะเนียงเชียใส่สนมตื้อเชียมวยพ้อมกาลมอกจิตกรงเยโบส
นุทั้งไงตุนเตี้ยนักเหยโดยฉะนั้นเนี่ยบอมรากวัดบอกบัวท่าสมโลกอันเชิญไปโจตุตีกรองโรบอสซักเยบงนี่สนักเนอร์ซันแต่จะวายชลายท่าจะวายนั่นคือเลวีอาเมนเลวีนุก็ชลายท่าเยอะมันโปร่งไปโจตุขนมตีกรองโรบอสซักดอกเตยพี่โปรมันตอนคลายที่เยรูซาเล็มด้วยนะโอเคดังมันจีพวกโกนเจ้าอิสราเอลเลยเยอะหนึ่งสโตรตอกดอลกีเบียคนไหนทำมือกีเบียกีเบียกีเบียอาเมนตอกดอลกีเบียเป็นข้อระเบิดรวยกว่านี่เย้หนึ่งเนี่ยบ่มราท่าโจเยอะสโตรตอกอ่อยดอลตีนามุยนุดังใบหนึ่งเด็กหนึ่งตัวบาจีนเอากีเบียหรือเอารามากระเด็นจังยังมันอายเด็กหนึ่งพลังเต้โอเคนะนุ๊กอดเมนโอเทลเตะสำนัก guest house อะไรไอ้บอกต้องนุ่งอะที่เราเฮาท่านึกก่อนนุ๊กเรย์ปัจจัยกิจจังเตะสำนักนุ๊กนุ๊กนุ่งพุ่มนุ่งบอลได้เมนที่นี่จระขอระบุนโดยฉะนั้นกิจดาวบ่งหัวตามหรือเตะกาลกิจจันึงดอลกีเบียโอเคจิตที่กรองระบอกพวกเบนจามินหายคนไหนทำเบอร์เบนจามินBenjamin. Benjamin. Okay, Benjamin. Nú, ngay lịch đầy. Okay, chẳng, ta đo tì krong nú, lần nít, lần mô. Khó đọc răm. Hời kế còn nghĩa bài cho tư krong kí bìa. Đám bay nâng đê nờ tí nụ. Kế cho tư ổng côi nờ có bài phá lâu krong nông tì krong nú.ดอยปลวกขมิ้นเนี่ยนาตู่ตู้ลคนไหนทำเบอร์ขมิ้นเนี่ยนาตู่ตู้ลให้ไอ้ปานจิกีอัตตูลตั้งที่ป่าเองยังมาอ้อยป่าเองช้างมาสู่ยังไม่โอเคขมิ้นเนี่ยนาตู่ตู้ลยังเกิดถ้าปู่ยังโบอาประหังกู้จีเนี่ยได้ตู่ตู้ลพิจิวให้โดยเฉพาะให้เอาไว้ปู่ยังโบเป็นจำเป็นนี่มันพร้อมตัวตัวนิ้วเอาสนักหนึ่งประไปในตมเนียมตมหลอดโรบอาอับราฮัมโรบอซักอิสราเอลตั้งปีได้นับเป็นอายุตัวตัวนิ้วสนักหนึ่งหนึ่งขนมเตะคือมีในท่ายืนรับรองดอลชีวิตปานยังลองทิ้งเป็นอายุตัวตัวนิ้วขังกล้าวจะมุดแพะกระดอยจะบองโอนกระดอยจะแนบตีกระดอยสนักเนื้อขนมเตี้ยรบกวนมาจ้าเตี้ยเต้าไตตันนี้รับรองดอลชีวิตอามันดอลชีวิตจังเครื่องปีสัญญาทำไมประเพณีสูบินเปรมตุธาในไอ้เต้าบ่มร้าไอ้บกเตี้ยนาสฟากงในไอ้เราเตี้ยนุจจอปีพรุ่งไอ้เกรับรองดอลชีวิตจังเจี๊ยบประเพณีตุ่มเนียมตุ่มลวกสักอิสราเอลนึ่งจมนอนนุกประปีนี้ตุ่มเนียมตุ่มรอประบออับราฮัมยังไงอับราฮัมจีเนตตูลพิวจังไฮได้บัญชาเป็นเหมือนพร้อมตูลพิวปีปลัวเกคลายปีปลัวตีกรงบันกีเบียนี่ปิงเติมดาวิเหมือนนุกอักเกาะกาอักเกาะบะสันจีเมียนมนุกนามันเนี่ยรับร้องมนุกไปเนี่ยนี่ฉันไปนามีเรื่องราวการลางเต้าแต่เจนมกกาปีดอลชีวิตหายยังเคยถ่าดอยให้ถ่าตีกรงกีเบียจีตีกรงสมอกรกอาฮาเพียหายโดยชนะหายบานจิขมิ้นเนี่ยนาขมิ้นเนี่ยนาขมิ้นเนี่ยนาไอตัวตูลปูเกย์บานตีโอเคหายเกย์กองเงี้ยใบโจเตอร์ตีกรงกีเบียดำใบหนึ่งเด็กเนอร์ตีนู่เกย์โจเตอร์องกุยเนอร์ขบายเพลย์ขนมตีกรองรู้ดอยพรุ่งขมิ้นเนี่ยนะตัวตู้เอาไอ้สนักเนื้อขนมเจ็ดลายเจ็ดคลายไอ้เจ็ดคลายหยบหลังเกมมาคู่เทียไอ้เจ็ดทาเอาหนุ่มหนึ่งใจหมดยังหนึ่งสบายจะมวยหนึ่งเดียวสมสนับข้อเราประมวยคณะหนูมีนบรอดจ้างมาเนี่ยตลอดมาปีทั่วการเดือดสายน้องวิลีอะไรเงี้ยเนี่ยหนูเชี่ยมนุษย์สับพนมเอบราฮิมจังเนี่ยสลบจมูกนั้นเลวีแต่กวาดนู่กรงกีเบียไอ้มนุษย์นู่กรงนู่สัตย์ใจจิปุ๊บเบนจามินวิงกีเบียคือสัตย์ใจจิปจิปรอดหรือก็
ก็สมควรด้วยก็จิมปุ้ยอมโบเบนจามินปัตย์บรอดจามเนนุคือกวาดเนาแอพนุมอิบราฮิมโดยจิเลวีไฮนั้นใส่สนามหรือบอกกวาดไฮเนี่ยบอมราแต่โกลบน้องแต่จังเตอร์นั้นกวาดเงือบในหลังเคยเนี่ยดำนาเหมือนเนี่ยก้มปงแต่องกุยเนื้อขบายเพลิ้วก็สู้ท่าตาเนี่ยอันเจือตนาหายหมอกปีหน้าขอรับรองไปกวาดเลยหลังท่ายืนขย่มประบาดเพื่อดำนาให้ได้ประบาดเป็นปลุกวัดกรุบจักตุ่มนะมนุษย์จังเนี่ยยืนขย่มประบาดเพื่อดำนาหมอกปีเบทเลฮัมสลบอยู่นะดำใบหนึ่งเต้าไอสลบนุ่มเอบราฮิมมาข้างยงเปรียบาทที่เนี่ยสรกหนูไอ้หายบานเตอไอ้เบกเลยห้มสรกอยู่นะไอ้เหล่านี้เตอไอ้ดองนักเปรียเยโฮวาแต่ขมิ้นเนี่ยนะตัวตัวยงเปรียบาทเอาโจ๊กน้องเตี๋ยสอบเอ๊ะขมิ้นโอแต้ขมิ้นเตี๋ยสมนักเต้สมัยมนคือสนักเนื้อตามเตี้ยในกี้บาดจัดบาดแบกโดหายมาจักเตี้ยเราแต่ตัวตัวรับรองเอาชีวิตคือเชียร์ประปีนี้ตุ่มเนียมตุ่มลวกเนื้อจุ่มหนอนุขยมเปรียบาทมีนจำบางหนึ่งสมาวสำหรับเดียหายมีนฟังหนึ่งสระต้องเป็นใบจูสำหรับลู่หนึ่งเนียนใส่นี่พร้อมเตียงเนะกลมล็อกได้เนื้อจีมวยหนึ่งยืนขยมเปรียบาทนี่ห้อยืนขยมมันควักเอาไว้ตียังเนะแต่มาเนะกลมร้านนั่นคือกลมล็อกตีเหมือนเว้นมนุษย์ใส่ตีอามันยังจังปราบเติมมนุษย์จังนุธาเคยที่มนุษย์จังนี่ชั่วเอ๋ยมีนตีจังมันปานี่ทานิจิเสสัจเรื่องดังใบบ่งเรียนยืนเอายืนยุลสถานเพียบในจังหวะนุ่งจังเลวีไทรสนอมไอ้นั่นกำหลอดในเยธาจังบ้านกับขยมเมียนซาต่อมแปลงใบจูกับขยมเมียนมาโฮบยังมาได้อัดควายไอตีขยมเตากาแต่จมโรคสำหรับมวยยกแต่ปนนอกเนี่ยนุ่งชลายลางถาโซมไอเนี่ยบ้านเสกได้สกสารเจ้าแต่ส้มเอาครบระบอดได้เนี่ยเตากาบานชีพเพรียะลือขยมวิ่งก็เอาแต่เด็กน้องเปล่าหลังนะจังยมส้มส้มจัดโลกนะแล้วหมดแตกยมเมานะไอหมดสนาเนื้อเตายมสวากุมนี่ไว้ได้จีจมไล่ระบอดลูกจัดโดยฉะนั้นเนี่ยนุกนอมกวาดโจตขนมเตี้ยดักสมาวเอาเลียสีรุ่ยเกก็เลี้ยงจึงหายบริโภคจีมวยนั้นขณีเตาใส่เรื่องเหม็นจับปนังติงใส่เรื่องขนาดกับคุกนกอะไรเนี่ยมัดไทยจมพุกดับประมูลคอมาเพย์ปีอาเมนส้มสระรีไอกาเกกลมปงแต่ตั้งจัดอ้อยอ้อสบายนั่นนุ่มมือเมียนปั้วมนุ่มตุ้ยจุนคลักเนื้อตีนุ่มเกยหมอกควันเตี้ยกัวเพียฮาวตาเจียมจากเตียนุค่ะโจนัวมนุได้บานมอกนงเตียตาใจงกดาวดาวใบเอาเยื่อบานสควอลเดียบ่เยื่ออ่านเปรกปีให้เบรอเปรกปีปรางอองเลคืออัปปานิเยดิชนกติกีกัวทวีกีฮาวตามจากเตียโจนัวมนุได้บานมอกทางกระเพิดน้อมมนุษย์เพราะที่ทราบที่ทราบรังกินยี่อ่ะแม่สับเสียนลมเห็นไหมลมมันมีในท่ามนุษย์เพราะคนไหนนึกจำใส่เรื่องนึงเราทรมานเราอะไรนะอ่ะเรื่องลดร้องจัดเทวดาปีเต่าไอโซดอมเต่ากรมครัวซาลดหายปูเกตีกรงโซดอมบานเคินท่าเตวดานุสแอดปันใต้เกมันบานเคินอยู่เตวดาเต้เกเคยท่าปรอสแอดให้เกจองสกอลที่แต่สกอลไม่ได้ทำไปเด็กที่มุ้ยรวมดังนี้พี่ท่าสกอลนี่เมท่า Hi how are you my name you name เหม็นจังเลยพี่ท่าสกอลนี่คือรวมดังนี้โอเคจังเคยกาบอกไรที่สร้างดำคือโซมห้าวมนุษย์พร้อมทุกเจนนอกดำใบยังสควอเบียเมียในการห้าวซ่องเลวีเอาเจนนอกดำใบเอายังมาได้ชิบุยหนึ่งเบียเมรีนี่ตุ้ยชโลกเหมือนจังเนี่ยเชื่อ
พระเยซูจำนวนนี้ที่กรงโซดอมโกโมรายังยลท่าเกอกรอเวียตรำตรึงโดยซาเกอบานเชื่อเลยพระเยซูเกเหมือนบานสตับตามพระเยโฮวาเกเหมือนบานสตับตามคริสต์วินัยเกกันศาสนาพร้อมเปเกนศาสนาเปเกนยังดังทักเกอกรอไอ้เจ้าจงชิดอิสราเอลได้จิปรอองเรื่อตังให้เอาไว้บานเชียปรปรึกกาอักรอย่างนี้เงินจังแปลกของปีนี้ใส่เรื่องนี้ชโลบันจังเนี่ยได้เชื่อพระเยซูในจำนวนยืนนี่ได้เชื่อมนุษย์ประเภทตื่นละโมกามกับสมรักไอ้กิทาเกจิวประยิสุไอ้กิทาเกบานสองครัวปุ๊กเกอานแปลกุมพีควีนเจมส์ไบเบิลเกมีนแปลกุมพีเตยบอกตีเกก้าแปลมันตู้ดำใบอ้อยดำเราเต้าจีมวยนังใส่เรื่องดอกบอกเกชีวิตดอกบอกเกยังเรื่องสมดมโกมรายังไอจูมูลไฮไอพร้อมตึงยกครองครูซาลดเจนมอบยืนยืนอ่าเตลโฟนตัวใหญ่ดีเลยโอเคจำจำจอบจำคอตัวลืนเอ๋ยยังไงจำจอบจำคอแล้วเนี่ยตอนจับตีโอเคหุ่นจังตีกรองโซดมหนึ่งโกมูระโซดมหนึ่งปลอมบางตัวดอกโฮปเนี่ยได้เก้าคลายเปลี่ยนอเมนอ่อนเรื่องนั้นไปตรำเท้าปีพุทธีกรองแต่งมูลวีอักระเจ้าจมนายไอเรียโรบอกเปรอองไฮไอเต้าประกันประกันจังได้ฮะให้รอทางไงนี่เนี่ยชื่อเปรอองคือโดยตีกรองกีเบียตีพูดตีกรองกีเบียนี่คือจีเรียได้เปรอองรึให้เกิดเพอไอสายตาเปิดจัดให้เกิดยลเคยทักเกิดบานสมครุฑตีกรองสุดดงยังยลได้สาเกอัดมีนชื่อเปรอเต้ให้โดยชนะให้เกิดกลับกัดห้ามไหมก็ขมิ้นเนี่ยนาชื่อกบาลจะมวยได้พระองค์ตะเริ่มยกแต่เรียกระบอบพระองค์เนี่ยได้ก้าวคลายพระองค์คือครูซาระบอบลบแต่ปนังเองกลายเป็นนักบอลกับติดเจ้าจ้องจมนายแอบเบนจามินเนื้อตีกรงกีบีนี่ให้ไอ้เวทเล็ดเราเชื่อเราถนัดนั่นให้เนี่ยบอมราพระองค์เนี่ยได้คริสเตียนเราทนายนี่กบปงแต่ทัดเราโดยตีกรงกีบีไอ้กิโยลเคยทักรุ่นที่บ้านสังครุป้าปราภัยเมรีนี่ชโลมันจังเรื่องชราหนักให้เด็กโกนร้องอ่านให้อับโชลเต้จิเมรีนปุ่นโยลปราบยืนจำนวนยืนนี่จิเรียได้ปลองเริ่มได้ยืนเชื่อพระเยซูให้ยืนปรบเปิดอำเภอดอลิมุอักรอกเชียงเนี่ยได้มันเชื่อตัวที่จังสมสระมีนเกพวกเราๆนั้นมาขวดเบียร์แม่ตาเอาไอ้มาดูพวกเราหนึ่งใจมั่งขยมหนึ่งได้จมูกหนึ่งเบียร์นี่พี่สาได้ยืนอายยุลบานยกไปใจมั่งยืนได้จมูกหนึ่งเบียร์นะปุ้ยเบนจามินจีปุ้ยอมโบอิสราเอลได้ปุ้ยอมโบแต่งแบบปีให้ขนมนั้นมีนเบนจามินได้ให้เฮียนเพื่อนจังตัวรวยทั่วไอ้ปองขยันปัญไตใส่เรื่องนี้น้องเปรี้ยงปีจะวายนี่คือดอยซาเกออสตาบงกวบเปรี้ยงยังไงบานเชียตีกรองคลายตัวเชียตีกรองมันหล่อให้เกลี้ยจำนวนนี้ปลาสู้คนไหนมีนเปรี้ยงในเฮียประมาณในเกสตาบงกวบเปรี้ยงรอไงนี่นั่นเธอโดยเกดโดยอันปีโปรไอ้วงเวงตัวตามลูกแค่แต่กลายเป็นปนปีมีคลาครูคงเบียร์เตยอ๋อตั้งเดียพร้อมสลายพร้อมใส่สลายใส่เปรี้ยวไปที่คลาเกลียบกาเอาจีบใส่หนึ่งใส่พร้อมหนึ่งพร้อมเกลียบกาเอาจีบจังเบียร์โดเชียติกรงขี้เบียร์จังรอทางไงดีบางคนไอ้มันพลื้อพนัยตีพร้อมหนึ่งก้มติดเจ้าอาเมนอ๋อจังพวกพร้อมห้าวถ้าเอาไอ้มนุษย์พร้อมหนึ่งเจงน้องยืนเด็กจมูกหนึ่งเบียร์ข้อมไปโดยฉะนั้นมาจากเตะฉันเตารับรองดาวชีวิตอาเมนฉันบอกมีเรื่องไอ้การหลังเตารับรองดาวชีวิตฉันมนุษย์จักรนุกรับรอง
โดยฉะนั้นมิจฉาเตี้ยก็เจ้งเต้าองบอถามเต้บองโอไหนโซมกลมทั่วอัครโดยฉะนั้นลาเอ้ยตบบัดเนี่ยนี่บานโจลมกโจกเนื้อเตี้ยหย่มก้มเอาปรบปรึกกาดอลีมุกอย่างนี้ก็ซ้อเห็นไหมจังมนุษย์จานุตาก็เจ้งเต้าเป็นพร้อมเต้เมื่อเนี่ยโยกโอนกับมอมระบอกหย่มนั่งปรบปุ้นระบอกเนี่ยนี่ខ្ញុំនឹងនាំចេញមកឥឡូវឲ្យអ្នករាល់គ្នាបានបន្ទាបនាងចុះហើយប្រព្រឹត្តនឹងនាមតាមតែចិត្តសូមកុំតែប្រព្រឹត្តអំពើដល់លិមួកដល់ម្លេះដល់មនុស្សនេះឡើយអញ្ចឹងតាគាត់ចេញមុខការពារថាឥឡូវនេះខ្ញុំមានកូនស្រីនៅក្រមុំហើយឥឡូវនេះស្រីស្នំរបស់បុរសនោះលេវីនោះយកទៅធ្វើអីធ្វើទៅប៉ុន្តែកុំប៉ះមនុស្សប្រុសដូចគេចង់បានចង់បានមនុស្សប្រុសអញ្ចឹងពួកគេគេហៅ bisexual ភាសាបារាំងមនុស្សប្រុសក៏គេដេកជាមួយមនុស្សស្រីក៏គេដេកជាមួយពូជ Benjamin នៅទីក្រុង Kibia ហើយរាល់ថ្ងៃនេះមានមនុស្សប្រភេទហ្នឹងច្រើនណាស់ប្រុសក៏គេទៅស្រីក៏គេទៅថ្ងៃអាទិត្យ Hallelujah Hallelujah គេសង្ឃឹមតបានសង្គ្រោះដេញអារ៉ាទៅនឹងចេញសិនទៅដេញវិញ្ញាណនឹងចេញសិនទៅនៅគ្រាចុងក្រោយនេះអត់បានសង្គ្រោះទេអ្នកឯងចង់និយាយយ៉ាងម៉េចនិយាយទៅអាមែនចន្ទាគាត់ថាសូមកុំប៉ះពាល់រស់លីវីនោះអីខ្ញុំមានកូនស្រីនៅក្រមុំហើយនោះនាងជាស្រីស្នំយកទៅធ្វើទៅប៉ុន្តែកុំប៉ះមនុស្សប្រុសយើងស្ដាប់ទៅមេរៀននៅថ្ងៃនេះសាច់រឿងដូចជាបន្ទាបមនុស្សស្រីប៉ុន្តែសាច់រឿងមិនមែនហ្នឹងទេសូមស្ដាប់អញ្ចឹងទីក្រុងសូដំហ្គោមរ៉ាដូចគ្នាអាមែនអត់អញ្ចឹងនៅពេលណាម្ចាស់ផ្ទះបានទទួលលោកបានទទួលទេវតាហើយគេមកពួរទ្វារគេថាឲ្យមនុស្សប្រុសនឹងចេញមកយើងនឹងស្គាល់វាលោកថាអត់ទេណែយកកូនស្រីខ្ញុំទៅវាមិនទាន់មានប្តីមិនដែលស្គាល់ប្រុសណាទេវានៅក្រមុំយកទៅធ្វើអីធ្វើទៅប៉ុន្តែកុំប៉ះមនុស្សរបស់ព្រះនេះអាមែនទីក្រុងសូដុំយើងដឹងថាវាអាក្រក់ដោយសារគេអត់មានព្រះអីចុកគីប៊ីហើយពូជបេនជាមីនគួរណាស់តែខុសគ្នាប៉ុន្តែគ្រាចុងក្រោយនេះអ្នកគ្រីស្ទានច្រើនណាស់ធ្លាក់ទៅក្នុងអំពើនេះហើយអាក្រក់ជាអ្នកលោកីទៅទៀតប្រុសស្រឡាញ់ប្រុសស្រីស្រឡាញ់ស្រីមិនស្រឡាញ់គ្នាបែបធម្មតាមនុស្សប្រុសនិងមនុស្សប្រុសនៅជាមួយនឹងគ្នារៀបការជាមួយនឹងគ្នាទៀតនៅក្នុងព្រះវិហារទៀតវាអាក្រក់ណាស់សូមស្ដាប់ខ26ហាឡេលូយ៉ាអរHallelujah. ចាំមកព្រះវាវាលោតមិញអូខេសូមស្ដាប់តទៅទៀតចាវាយជំពូក19អាមែនខ26ដូច្នេះកាលថ្ងៃទៅនឹងភ្លឺស្រាងអោខំ24 25ប៉ារំលងសំតោះមើលនេះកូនក្រមុំរបស់ខ្ញុំនិងប្រពន្ធរបស់អ្នកនេះខ្ញុំនឹងនាំចេញមកឥឡូវឲ្យអ្នករាល់គ្នាបានបន្ទាបនាងចុះមានថាឲ្យដេកជាមួយនឹងនាងទៅស្រីទាំងពីរអ្នកហ្នឹងយើងស្ដាប់មើលទៅហើយវាដូចគេបន្ទាបមនុស្សស្រីណាស់នៅជំនាន់នោះហើយប្រព្រឹត្តនឹងនាងតាមតែចិត្តយកអីឃើញទៅសូមកុំឲ្យតែប្រព្រឹត្តអំពើដល់លិមួកដល់ម្លេះនឹងមនុស្សនេះឡើយនឹងលេវីលេវីមានប្រេងតាំងអ្នកបំរើអាសនាផងអញ្ចឹងកុំប៉ះពាល់អ្នកដែលប្រងចាក់ប្រេងតាំង25ប៉ុន្តែមនុស្សទាំងនោះមិនព្រមស្ដាប់គាត់ទេមិនព្រមស្ដាប់នេះណាស្ដាប់តាតាដែលជាម្ចាស់ផ្ទះអូខេបានជាប្តីរបស់នាងអញ្ចឹងលេវីអ្នកចេញអូខេអញ្ចឹងលេវីនោះចេញមកចឹងប្តីរបស់នាងនោះលេវីនោះគាត់នាំនាងចេញទៅប្រគល់ឲ្យគេទៅ
จังกวาดนอมใส่นอมกวาดท่านเนี่ยโยตัวทัวไอ้ตัวเติร์นจังมนุษย์ใส่เกจจักตกโดยเชียร์ตรอบสมบัติเห็นไหมหากไปโดยจะใส่เรื่องนี้เกี่ยวกับเตี้ยมนุษย์สตรีนึงนะคนใต้ใส่เรื่องนี้หนึ่งยี่ปีมนุษย์อัครเทมันแมนกับเตี้ยสตรีเด็กโอเคจังกวาดนอมเนียงจังเติร์ประกอบเอาเกเติร์รวยเกก็สควอเนียงมีนะท่านเด็กจะมวยนังเนียงครบเครียดมันดังผมนึกประมาณเนี่ยดิหายเพื่อบาปเนียงตัวแต่พลื้อเติบเลงเอามาเว้งปูเบนจามินจีปูเปรียกูนเปรียรีฮารบอพระองค์ในองค์เรนาเอฟนุ่มสีนัยโดยเช่นการไงเติบหนึ่งพลื้อสร้างลานเนียงก็มองดูนบอดวีบเจ้าเราบอกตาหนูคือจิตเตะแต่ประเด็นหนึ่งจังเกลียงใจชอนหายเกโยนเนียงมาดันน้ำมัดเปลี่ยนใส่สนามคอมาเพย์ตรงปีส้มสับอเมนส้มสับลูกประหลาดพลื้อชะบะหายประเด็นเนียงก็กราบบาสเวียเจงเต๋งดำใบหนึ่งเพื่อดำนาต่อเต๋งนุ๊กเคยประปุ่นจงเคยใส่สนมบานดูนมอดทวีปเตะดักได้เนื้อเลือกรอบทวีหายจังสะดุดน้องมอดทวีอามันกรมเล็กใส่เรื่องนี้คือจะใส่เรื่องมงคลได้นะโอเคกรมอ้อยตัดสลับไปโอเคกรมอ้อยตัดสลับไปวัดฮาวท่าเน่โจกรอบหลังเห็นไหมจังมนุษย์ใส่แก้เอาดำไหนไอ้คอมเพล็กซ์เลวีที่เลวีที่เนี่ยผมรักอาสนะให้ได้ในยิ่งเต้ากันใส่สนองรุ่นไหนจ้ะเนี่ยดูคราวหลังไปอัดนี่จังใส่กันอย่างนี้บังเรียนเอาปู้จมูกอิสราเอลแต่อ๋อเต้าแต่ตลอดใบมารูประอังวิ่งกงเต้าทเวดูเนี่ยลูกไก่กองตัวเวอโดยสุดดงหนึ่งโกมรากองตัวเวอโดยเปรอะดอกเตยปันตายเวิลมาโรคเปรอะอ้อมมาจากวิ่งนกข้อนี้เป็นเจ้าหาเนยจำนวนนุ่มมนุ่มวงเวงจราหนักส้มใบแต่เลวีที่เนี่ยโกมราอาสนะก็กวาดวงเวงได้กวาดพื้นไอ้สายตาเปิดชัดเราโยนคืนทางกวาดพื้นเต้เอาพวกเมฆทางเราเบรกเลยหำเต้นะโกนะกวาดทางอ๊อตเต้ยงเต้นะก็บ้านเฮ้ยยงเลวีเฮ้ยเลวีเลวีน่ะยงชีสองบังราอาสนะยงทั่วไอ้สายตาเปิดชัดจังการน้องอาตอนเมียนประดังนองปูกีนึงตีจังกวาดเต้าดอยแต่จะกวาดฉันกวาดหาวสตรีดูถ่านเน่ยไม่นายโอนนี่น่ะเน่ยยกคราบแล้วยืนตึกอ่ะทีนี้ปูเนื้อหมอดเทียนเฮ้ยบายจีบาร์เทียนตึกเฮ้ยคราบแล้วตายยืนแต่ก็สู้หน่อยยืนตึกตายเนียงมันชายซะโดยฉะนั้นกวาดก่อนเลิกประโนดักเลือดีน้อมตลอดเต้าไอลุงเนื้อคลุนเต๋ออาเมนขอมเพ่งบุญกลายเนี่ยกระนาเปรียกของปีจวายจุ่มปุ๊กดอกประบุญคอมาเพ่งประบุญป่าประพายปราบเตี้ยนี้จิตสัจเรื่องตีโอเคเพื่อจะไอมอมกาควาดบานโจตลอดขนมเตี้ยหายนูควาดโยกำบัดหมอกัดขมเอารบอมเนียงหนูเจ๋งคนนั้นดังที่ใส่เบอร์ทำไมเจ๊มันมันขมเอาตีเนียงลูกอดตอนสนับตีที่ทราบบางตัวเสียจีบคนเดียวเว้นนึกเราเคยนึกบังบังกันArrivé chez lui, il prit un couteau, saisit sa concubine et la coupa membre.
par Mahoma en 12 morceaux, qu'il envoyait dans tout le territoire d'Israël. Amen. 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 Amen.ให้เจ้าต้องรวมแต่ยืมต้องมือพิซซ่าให้เบอร์เตียนคือเนียงนุ่มมันสลับทีเฮ้ยกูนายตันเลยซังเลดี้น่ะกัดเนียงถึงรู้นี่ที่สร้างให้เบอร์ให้กูนายน้องเนียงจิตสังหรือก็ปุ้ยเลดี้ปุ้ยโมเสสปุ้ยอารองปุ้ยเนี่ยบำรายอาสนาเฮียงกังกำบดกัดมนุษย์สตรีจีตอปีกำนักถ้าปุ้ยอมโบตัวใบจีเลวีหรือก็เบนจามินยังถ้าเบนจามินอักรนะจับมนุษย์สตรีเพื่อบางระหดตัวแต่สลับไอ้เจ้าเจิงจีเลวีหายไอ้เฮียงกัดมนุษย์สตรีจีตอปีกำนักจีเนี่ยบำรายเปล่าบำรายอาสนาเมรีนี้คือพระองค์บานรีบจับเอายืนโยนสถานะเพียบสถานะเพียบเนี่ยชื่อพระองค์เจียรีระบอบพระองค์ทะเลทะเลเชื่อแบบปนาอะกรอกเชียงเนี่ยได้มันชื่อตัวตีนในชั้นทรงสถาปการได้บอกประการควบบานโจตดอกนำเตะหอยนูกวาดประโยคกำบัดหมอกกัดเนียงเต็มรูปเจ็ดวิเนียงอันเป็นกำลังตุนนุเจเจงจิตอปีกำนักพญาตะกรุบกรองสรบอิสราเอลให้สุธาเลวีนั้นถือการได้กัดมนุษย์ตะปีกำนักให้พญาตะเอาเจมือติดเฮ้ยฉันมันป่าถามเมรีนทั้งไงนี่เวียปีบาหนึ่งเล็บนะมนุษย์เวียอักรอกดอกนักนั่งเนื้อเครียจงกรายมนุษย์อักรอกเนี่ยคริสเตียนปุ้ยอมโบจีเนี่ยจิวเปรียเฮียนเพื่อการอักรอกให้เลวีจีเนี่ยบ่มราอาสนาทิศให้ไอเฮียนกัดมนุษย์ดอกปีกับนักให้พญาแต่เอาปุ้ยอมโบตั้งดอกปีมือข้อสามสิบรู้ปุ้ยเนี่ยแตงปนมันได้ปานเคยก่อนในเยที่ทางมันได้เคยเมียนเกเพื่ออำเภอยางโดยชนเตจับตังปิดไงเลยกู้โกนเจ้าอิสราเอลหลังเช่นปิสรกอียิปต์ดอราดอสับไทยนี้โดยชนเตโจปิจารณาหายปิครัวคณิจจ์รู้สมรจัดแต่จังใส่เรื่องนี้บันไตหมอกเอาเยอะไอ้ปิครัวคณิปิจารณาหายสมรจัดได้ตามรองใส่เรื่องเด็กไต่มาขังเลยคือไอ้คนไอ้ถ้ามันได้เคยรีรบบอพระองค์อาครอดอกนักนึงตีสไลน์ใส่สนองตีมวยเพื่อบาปใส่สนองตีปีรีนาทีกรงกีเบียเบนจามินใบที่สไลน์เพ่โดยคณีไฮโลโมกันเพื่อป้าปล่อยเนียงระหดดอกสลับมันสลับได้กว่าอันถ้าต้นใดต้นชื่อหายซ่องยังหายแต่ซ่องไปปุ้ยเลยนี่จะปุ้ยซ่องทุกใบจะตอนมีเนียมไอ้ก็ได้คือจะปุ้ยเลวีจะปุ้ยรบลงโมเสสจะปุ้ยรบอารมณ์เนตดังน้องใบจะกัดเนียงถึงรู้จะตัดปีของนักหายพญาเต่าอ้อยปุ้ยจมโบถึงตัดปีโดยฉะนั้นโจปิจารณาให้ปิครัวคณีจบรวยสมรัยจัดเถิดพี่ทราบไหมสามสิบดูสิเนี่ยคลาสที่อับเชื่อถัดเชื่อเรื่องเด็ก Tous ceux qui virent cela dirent jamais rien de pareil n'est arrivé et ne s'est vu depuis les enfants d'Israël sont montés du pays d'Égypte jusqu'à ce jour
prenez les choses à cœur, consultez-vous et parlez. Hai bên đôi chia một coi sắp xảy rương hai. Nè lâu vô nhà mày đã, nhưng mà đại lưu thì nè, tăng bị chèn bị y ship mỏ, xảy rương chăng chăng nhưng mà đại khơi thế. Hai lâu đi, bị cua khi mà bị chán nản tới. Hai xâm lại chết tới. Ta rí robot rong thề ta đo công rạch na. Rí robot rong. Sôm rụng lực. Nơi kia nụ, đôi chân nơi kia nụ chân. Nơi kia nụ, bê công pi sinh nhà cha. เจสรมาลทะเลาะบัญชังเปรกองปีสัญญาทำไมนึกครีนุเอาไว้ในการลาหนึ่งการลาหนึ่งครีนี่จมนอนโนเอหนึ่งการลาหนึ่งครีนี่กีบีก็ปงแต่การลาหนึ่งลืมภายในนี่ปีปอนก็เผยไปโดยเฉพาะโจปิจารณาหายปีครุขนี่จบรู้สมรัยจันลาอาเมนป้าตัวสิกได้สังขายบันทึกเรื่องฉบายเสียเพิ่มนี่คือมีนกากับสมัครเขียวหายในเย่ดอกด้าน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 ขมีนสดายขมีนสดายทั่วไอสั่งเปิดใจขมีนสดายทั่วไอสั่งเปิดใจขมีนสดายทั่วไอสั่งเปิดใจยังมือตะนองเปรกปีจะวายดาดถุงพุกดอกปรามปีขอประมุ่ยเอาไหมเป็นยังนักเรียนุขมีนสไตน์นาซาวเรียกนักสับอิสราเอลเต้จังนักนองเปรกปีจะวายนิเยดอกไดขมีนสไตน์มีเนี่ยดักนอมฉันเกิดเพื่อไอ้สั่งเพื่อใจนึกเรียนหนุนนะเรียกของพี่จะไว้จะพูดดำเปิลเข้าประมุ่ยตามตอนนี้นโอเคนึกเรียนหนุนขมิ้นสไตน์นาซาวิเรียกนึกสระอิสราเอลตีมาล่ะเฮ้ยมนุษย์แดงลายเกิดตายตายปลอบประกาศได้ครวนกัดเพิ่งทาตรำตรึงไปลายืนอดมีนเปรตดักนอมยืนโยกกลุ่มนึกยืนเอาอย่างกระทาครูนยืนตรังเถิดเป็นนาคมีนเปรตดังงอมยืนโยอารมณ์มโนสัญเจตนาเราบอกยืนยืนโยขึ้นท่าตรังเถิดเอาอย่างเถิดเอาปุ๊กไม่ขาดนาเบกเลยหึงแต่สกสูลหายมันไปตนาทีตีมันจังซองเลวีนู้ก็โยกลมนึกครูนไอ้กระทาพี่ยมเราไม่เคยใส่พี่ยมเต่าน้องประสาทเกี่ยวให้อับบานได้เคยถ้าประพ้นครูไหนหรือก่อสไลส์นอมนั้นสกจัดรถปีพนมอิบราฮิมมาเบกเลยฮัมดังใบสวายโรคสิกในสกสานให้เลวีนู้ก่อมอกโรคสไลส์นอมครูไหนจูบนั่งอปุกเมกอปุกเมกประมาณนั้นใบดอกบุ้นดอกถ้าโกนันเราดิสเตอร์นะสีพักสบายเราดิเตอร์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 จำยุกเฮ้ยเราดิเตอร์กอดคอมหลบบ้วงกอดคอมดิเย่กอดคอมสไลด์ปั้นตายมันนู่นนู่นจำนวนนู่นโรเมนตายปลอบประกาศได้ล้วนกึศเคยท่าทางเติร์ดปีโปรคมินสไลด์เด็กน้องให้ประองกอดบานเด็กน้องผู้เกิดได้จำประองมันดาวิตตามอมเปิลบาประบอกกินอมเปิลบาประบอกกินอ้ยังยังมือขนมคอของปีเซตี้อ๋อจะไว้จะพุ่งดับระบายคอมวยเดี๋ยวนี้ดับได้ดับได้ส้มสระนักเรียนู้เอ๊ะดิสเวตจะไว้ดับระบายนักเรียนู้ขมิ้นสไลด์นักสระอิสราเอลเต้เดี๋ยวนี้นี่ยี่ดับได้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 ดับระบุนยังมือพลุตรุ่นเลยยังอ่านออกมาเองนาวิเลนูน้องเครียดได้ขมิ้นสไลด์นาสระอิสราเอลจังอัดมีนเนี่ยดังงวนเต้จังเกิดเพื่อไอสไลด์ตามเปิดจัดจังยื่นรัวขมิ้นในจำนวนอย่างนี้นาเปน่ายื่นอัดมีนเปรอะดังงวนยื่นวิอาคราะห์เชียงโซดอมอาคราะห์เชียงโกมอร่าอาคราะห์เชียงโดเชียงนโกอะไรจังตุบไปที่ไหนชื่อเปรย์ซูก็ได้บรรไอ้ขมิ้นเปรอะดังงวนตี
นี่ไอ้รู้ไหมแต่กึดข้อดาข้อถือข้อกึดข้อดาข้อถือข้อยืนโยกุมนึกลุ้นไอ้โยงอมบุกไอ้กุมนึกระบายยืนกุมนึกระบายมนุษย์มันเติมเติมปัญไตพร้อมมันได้บันดาลเอาไปตามอำเภอบาประบอกเก่งยังปลามันโตเติมจมพุ่มมาเผยปลาทำเมรินี้อยู่นะโอเคฮาเลลูยาดอกหามันติดฮาเลลูยาขอบคุณพระองค์อาเมนนะอาเมนคุณพระองค์โอเคอ่ะแล้วยังดังทัศน์ในเรื่องนี้เลวีนุบานไปจูนเกี่ยวกับท่าดอกบุญดอมนั้นมาดอมมาดอมมาดอมเตอร์ตามคู่ยมโบดอกปีนั่นกลายมาที่นู่ปุ่นก้นเจ้าอิสราเอลเตียงปนหมันก่อนเจ้งปีสก็เกี่ยวกับจับตั้งปีกรงดานรอโฮดอลกรงอิสิบาโอเคพร้อมเตียงสก็การัดพองหายปุ่นจุ่มนมบานประจุมเนี้ยโดยจีมนุษย์แต่มันเนี้ยនៅចំពោះព្រះយេហូវ៉ាមីស្បាអូខេអញ្ចឹងគេមានគំនិតតែមួយព្រមព្រៀងតែមួយគេចង់និយាយថាអូខេឥឡូវយើងទទួលម្នាក់ម្ដងណាឯងទទួលដៃមួយទួលជើងមួយទួលក្បាលទាំងអស់ពីរដប់ដុំហើយយើងគិតយ៉ាងម៉េចឥឡូវហ្នឹងគេមកប្រជុំគ្នាប្រគោះគ្នាដើម្បីរកអីរកហេតុផលឯពួកមេទ័ពក្នុងបណ្ដាជនទាំងប្រមាណគឺជាមេទ័ពនៃពួកយ៉ាបូសាសអ៊ីស្រាអែលទាំងអស់គេក៏ចេញមុខឡើងក្នុងជំនុំពួកបណ្ដាជននៃព្រះមានពលថ្មីស្មើជើងដែលកាន់ដាវ400000នាក់ណាការ៉ង់មាន400000មែនទេសា400000អូខេខ3រីឯពួកកូនចៅបេនជាមីនគេក៏ឮថាពួកកូនចៅអ៊ីស្រាអែលបានឡើងមកដល់មីស្បាដែរអញ្ចឹងគេប្រជុំគ្នាម្នាក់ៗទទួលម្ដងម្ដងម្ដង12គេមកជុំគ្នាឯពួកកូនចៅអ៊ីស្រាអែលសួរថាសូមប្រាប់ឲ្យយើងដឹងពីអំពើដ៏លិមួកនេះបានកើតមកជាយ៉ាងណាអញ្ចឹងមានអ្នកអ៊ីស្រាអែលដែលគេនៅត្រឹមត្រូវនៅឡើយណាពូចម្បោរបស់ព្រះហើយគេសួរថារឿងរ៉ាវនោះយ៉ាងម៉េចមើលប្រាប់តិចមើលហេតុអីហេតុអីវាអាក្រក់ដល់ថ្នាក់ហ្នឹងហេតុអីកូនរបស់ព្រះចងមេត្រីនៅឯភ្នំស៊ីណាយមានក្រឹត្យវិន័យមានព្រះគម្ពីរតូរ៉ាបែជាធ្លាក់រហូតតើតែកាប់សម្លាប់គ្នាជាដុំៗអញ្ចឹងខ4នោះពួកលេវីជាប្តីមិនពួកទេអូខេពួកនេះមានថាគ្នាច្រើនអូលេវីម្នាក់នោះអាមែននៅភាសាបារាំងគេធីមហ្នឹងហៅលេវីលើលេវីហើយឯងខ្មែរយើងថាពួកអត់ត្រូវទេអូខេឃើញនេះប៉ាប្រាប់ពេលណាដល់ចំណុចសំខាន់សំខាន់ពេលណាមានការបកប្រែចឹងប៉ាពន្យល់ហើយមិនមែនប៉ាចេះតែនិយាយទេហើយកូនអងឲ្យសូមមេត្តាបើកចិត្តបន្តិចទៅស្ដាប់ព្រះបន្ទូលរបស់ព្រះណាស្ដាប់ព្រះបន្ទូលរបស់ព្រះឲ្យដឹងថាការបកប្រែមានបញ្ហាហើយគេមានចេតនាបំបត្តិផុសតាងយើងនិយាយចេះចុះអញ្ចឹងនោះលេវីដែលជាប្តីនាងនោះដែលគេបានសម្លាប់នោះគាត់ដែលគេបានសម្លាប់នោះគាត់ឆ្លើយថាโอเคអញ្ចឹងនាងនោះតាំងក៏ពិតនាងនៅរស់ទេណាអ្នកណាអ្នកសម្រាប់លេវីទេណាប៉ុន្តែភាសាខ្មែរយើងថាលេវីនោះបានកាត់ខ្មោចនាងឃើញទេបើតាមក៏ពិតភាសាដើមថាអត់ទេនាងនៅរស់ទេប៉ុន្តែភាសាហ្នឹងបែបណាអានមើលចា Alors le lévite le mari de la femme qui avait été tuée prit la parole et dit « J'étais arrivé avec ma concubine à Gilbéa de Benjamin pour y passer la nuit. » Ok. Ça, c'est le même que j'ai dit. Mais quand on a dit, on ne peut pas se faire. Ok? Oh, je vais vous dire. Mais après, on a dit, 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 on a dit. នោះពួកលេវីមិនពួកលេវីទេប្តីលេវីនោះណាគេរបស់នាងដែលគេបានសម្លាប់មានន័យថាពួកគីបៀអ្នកសម្លាប់នេះយោងទៅតាមគេនិយាយអូខេបើតាមព្រះគម្ពីរដើមអត់ទេគឺលេវីអ្នកសម្លាប់អូខេគាត់ឆ្លើយថាខ្ញុំនឹងប្រពន្ធចុងណា
กองกีบีนั้นหรือสไลส์น้ำขย่มนั้นสไลส์น้ำระบบขย่มบานโจตะกรองกีบีจีติกรองระบบผู้เบนจามินดำไปนั้นสนั่นเลยโอเคเรื่องนั้นเตร่สลับแต่ผู้มนุษย์เนื้อกีบีเกลือขณีแตงยกมาปอดเตี้ยได้ขย่มเนื้ออันนั้นเตร่ตัวหนึ่งขย่มเหม็นตัวที่จังดีจมุ่ยโอเคจังใส่เรื่องนี้คือเลวีนั่งไอ้นี่เย่กูหอกคนไหนสับใส่เรื่องตัวนี้ฉันเลยนี้กับมนุษย์เราถึงรู้หายเพื่อตีมันตัวใครใครป่าจองนี่เย่ฉันคิดเข้าไปตามกระปุกเมียนผมน้องเดชจมุยฉันเลยนี้นุ่งกอดนี่เย่กูหอกตะกันจนจิตอิสระคนไหนสับตัวนี้คนไหนจำมือจำมือการได้เปลี่ยนยิ่งบอลสปาร์สไหนอัดมุดมันติดติดโอเคสรับแต่พวกมนุษย์เนื้อกีบีนี่เอาไว้แต่เลวีนี่เย่เลวีนุ่งคือจิตใจระบาดเนียงแต่จะกัดตรงๆนั่นคือกวาดในกัดหนึ่งโอเคสมสระสรับแต่มนุษย์เนื้อกีบีเกลือขณีหมอกแตงยกหมอกปอดเตะระบาดขย่มเนื้อตัวหนึ่งขย่มตามเปิดเอาดิจังเลวีเนี่ยก็ฮอตเลยโอเคเกลือกัดสำหรับขย่มเอาดิคือจังเด็กจะมุ้ยดิสรับตัวนี้จังเลวีกวาดกูหอกกวาดกูหอกตีมุ้ยกวาดกูหอกท่าเกเนี่ยสำลักให้กวาดกรอนแต่กัดขมเอาปนกวาดอันเด้กวาดกูหอกตีปีคือกวาดกูหอกท่าเกเมาสำลักกวาดมีเรื่องไอ้เด็กเกตระสำลักกวาดตามเพื่อจะจังได้จะมุ้ยหนึ่งกวาดดิจังเรื่องนี้คือเลวีเนี่ยกูหอกให้เนี่ยเลวีนี่คือเนี่ยบ่มร้ายอาสนะไอ้จังเกกำปองแต่เพื่อเหมือนตัวใครนับตอนนี้โอ้อยู่แล้วนะเอามาลองเตียดข้อปรับจะไว้จมพุ่งมาเพย์ข้อปรับสรับแต่ปั้วมนุษย์เนื้อขี้เบียเกเลิกนี่เตียงยกหมอกตัวหนึ่งเตียดเด็กหย่อมเนื้อตัวหนึ่งหย่อมเกิดสำหรับหย่อมก่อบ้านจับบังคับประปนจงระบอกหย่อมอ๋อติ๊งนะเดี๋ยวนี้เคยเลวีกับหอกเตียดเกสนาส้มอ้อยบรอนหนึ่งเจงบรอนหนึ่งอัดเจงมาตาหนึ่งกระทานเด็กหย่อมมีนปูนกับม้งหายเนี่ยประปนระบบใส่สนามระบบเลวีแก่ปรมดอกจังเต้าคือเลวีในห้างได้เจ็งมากเยอะประปนครัวไอ้นั่นแต่เอาเกลมโลกไม่นักกอดโยบกอดเลยเก้ฟันตายนี่อ่ะสิเกทาเกลบคำกอดจังสองรูปานก็ห่อเทียบโอเคสองรูปานก็ห่อก็ห่อเทียบโอเคฉันตาปูอย่างโบอิสราเอลวิทยาลัยดอตรมนาวิทยาลัยเชิงนะเฮ้ยไอ้เหล่านี้เนี่ยชื่อเปรียก็มีเนี่ยเพื่อมันตัวใครได้เมียนเพื่อตีมันตัวใครคล้ายสตับแต่มาจุ่มเฮียนเอาไอ้ชื่อเยอะเอาสตับมวยเทียบทะเลดอลทานหรือรุ่ยเนาะฉันไงนู่นเป็นนู่นนะเกลือขี้เมาก็ทาสำหรับขย่มก็บ้านจับบ่องคอมกับปนจงระบอกย่อมหายเนี่ยมาสับตึงเห็นไหมจังใส่เรื่องนี้เลวีนี่เนี่ยกูหอกเต็งสรองดับตัวนี้ต่อติดโดยในหายช่วงบ้านยกเมาเนียงเมื่อกัดเชี่ยกับนัดกับนัดเขาหายเนียงนู้นรูดีปีพรุ่งบานเลิกดักเลิกน้องน้องเลี้ยโยตดอกเตะหายกัดเนียนแต่งรู้แต่มันปาถาเมรินี่ประยัดนะเฮ้โรเมอร์เปรียบกับปีดานโดยฉะนั้นหายช่วงบานโยขมาวเนียนเป็นอันเย่จังเต้าเลยวิ่งมีตัวไปเกสำลับหายนั่นหายอับบานในเย่ปีเรื่องไซแจ็ปรุ่มโลกเนียนเต้คนไหนเคยนี่เคยเลยวิ่งกับหอกเตี้ยนะพร้อมเตี้ยนะคนไหนเคยพลิกแล้วปลาบรรจุผ่านขอปรังกระไรเลยกันสลับแต่ปั้วมนุษย์เนื้อกีบีเกลือเนื้อแตงยกหมอกปอดเตี้ยได้ขย่มหนึ่งตัวหนึ่งขย่มเกตสำหรับขย่มก็บานจักประพนจงระบอกขย่มหายเนื้อบานสลับตึงเห็นอ่ะอ๋อเกี่ยมใหญ่ถาตีกรองกีบีบานรวมโลกประพนเตคนนั้นคืนนี้บางจะเซอ็อกพิซาบรังก็ได้
คนนั้นเคยนี่จังนี่จะเพื่อที่มันตัวใครเนี่ยนะเนี่ยเพื่อคือเลวีโดยฉะนั้นให้ชาวบ้านยกขมเอาเงียงเมากัดเชี่ยกบนักกบนัดพญาตะกรุบกรองสรบได้เชี่ยมรดกรบสักอิสราเอลโดยปลูกกาปรบปรึกดอกอาเพียหายลิมุกรบกเกขนองปุกอิสราเอลยืนนี่คอมเพล็กซ์ปูจมโบเต็มดอกปีเกมาไปจุงเนี่ยเกปานตัวตัวมาดอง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 เกทางเรื่องไอ้การไอ้หายเมียนมาเนี่ยที่ดังใส่เรื่องนั่นคือเลวีนั่นนี่เย่มาถ่าการออกยังมาปิดเบรกเลยยังเตากีบีนเอาไว้สนั่นนู่นก็บรรทายยุคนู่นเกมารวมปวดหย่อมเกจังฟื้นบาปเกจังสำลับหย่อมฮะเกจับบังคับปนช่องเกสำลับปนช่องเจ้าเนี่ยเคยยึดขอกใส่เรื่องนี้เคยอ่ะจังใส่เรื่องดาวคือเมนจังเต้ใส่เรื่องดาวคือถ่าตัวโยปปนนับเบรกเลยหำหายตลอดมาเวงโรคเตะเหมือนบานเนื้ออองกุยนักแข่งขนมเมียนตามันเนี่ยมอกกิทันเนี่ยโยมันดูพร้อมดูเจงมอกยืนได้จมูกหนึ่งเนี่ยนู่ไฮตาเนี่ยท่าอัดติดอัดติดกลมเท้าบานมันดูพร้อมหนึ่งเนี่ยก้นของมองเขี้ยงหายปปุ่นโรบมันดูหนุ่มโยแต่เกมันโปร่งติดตัวแต่เลวินเจงมอกท่านเนี่ยโยปปุ่นเขี้ยงแต่เจงเด็กเป้ได้เพื่อระบายการนี้เป้หน้าเพื่อที่มันตัวเลวินุบานเพื่อที่มันตัวคลายแต่ตอนนี้รอดไงนี่โกนพระองค์ตรายปรองปล่อยยัดเป็นนักคนไอ้ลือแต่มวยจุ่มเฮียนเนี่ยคริสเตียนรอดไงนี่สตับแต่มวยจุ่มเฮียนเต้บางคนไอ้สตับตูดตัวตูดตัวลุ่มเอียงกีตาซาแต่ขานอกบางคนไอ้สตับวิชิวลุ่มเอียงบางคนไอ้เมียนเมื่อเพะปัดปุ๋ยนิยมสตับแต่มวยจุ่มเฮียนอสตับมวยจุ่มเฮียนเตี้ยตมือเพลงปีสุพีสัตว์มาเพลงโปรแกรมดีสวิตในเรียนฮันนี่ยูนะจูชัดนะปีโปรเวียบอสซัตยังอ่านอันเป็นเพลงยังบอสซัตคือยังปิดบังนะแล้วยังมือจังบอกอ้อมเรียนยังซึ่งแต่กรุ๊ปคอคนอ้อมผมโยนยังซึ่งแต่กรุ๊ปคอใส่เรื่องแต่บานใต้ที่มองคือสำหรับผู้เรียนยืนในเรียนนี้เองโซฟิซัตจำพวกดอกรำใบข้อดอกรำปีโอเคโปรแกรมดิสบิดิเซ่เนตนาได้ในเย่มกเก้ขนมกาก็ได้เมธาเพื่อติมตัวโอเคนูเมื่อเต้าโดยจิตตั้งเต้าเฮ้ยโดยซ้อนนี่เกมันเชื่อไปโปรซ้อนเกตุกจัดเหมือนจังซ้อนเนตดำนางแปรเหมือนจังอาเมนตุกตุกแย่สงสารเนี่ยนาดานิเย่มุนเกนองกาก็ได้นูเมเตอร์โดจิตรำเต่าหางไอจิตแซบเซนจิเลวีเนี่ยเย่ที่ไหนน้ำมันตกเจ็บรู้จิเนี่ยบอมราอัสนาทำไมเลวีก็หอกกันอามันมันจังกินอมนิจิตายกูก็ได้รบกวนเนี่ยนู่บาบาสมดายเอาเคิร์นกับฮอบวิงมีได้ทำไหมบัสเซนจิฮาวตาโนเตียนูมอนเย่ประหารจีออนนี่เยอะโดยที่นี่ตียังยังตั้งแต่สตาร์ครุ่งชุกครุกชงชร้อยมนหนึ่งยืนอานุมัติมนหนึ่งยืนชื่อกองอ้อยสตาร์แต่มวยจุ่มเฮียงพิซซ่าบรังจะปัดจีพิซซ่าโซฟิซัตจำพวกดาวปรุงใบข้าวดาวปรุงปีและพรุ่งนี้กีปาร์ดังซาโคสปาร์เรจิสต์ดีสัปปีอัดเวอร์สเอโนเอออนเลกซามินฉันยังเตรียมแต่สตับเป็นสองข้างดำไว้เอาเยอะพลังคลายมือฉันการในนี่เกสตับบานแต่มือจมหิ้งมือเต้าด้วยหล่อมือเต้าหิ้งเหม่งไว้เก่งใหญ่อีพวกนู้นกรอนนั้นสำหรับปปุ่นเก่งฉันผมเล็กเรื่องรุมโลกเติมเติมเนี่ยเก่าคลายเปลี่ยนเนี่ยการมีโกรเคยเนี่ยฉันยังกลัวแต่พลังคลายจมลอยหนังเครียจงคราวนี้นั่นคือฉันกดคือยังมันเติร์นแต่สตั๊มมุ้ยจุ่มเฮียงเต้ยังก้มอ้อยประยับอริก้นก้มอ้อยประยับจุ่มนุ่มจุ่มแหลกเก้ตราอแต่พลังพลายแต่ซองข้างบ้ามันจังเต้ยังหนึ่งบุ๋งเว้ยแล้วยังมือไฮพอลตะมุกไปติดอ๋อฮาเลลูยาโอเคยังมือตาพอลพลายอย่างไม่ได้การลังจุ่มพัวเนี่ยได้สตั๊มแต่มาจุ่มเฮียงจะไว้จุ่มบุ๋มมาเพย
คจะเมื่อนั้นพอลพลายได้สลับเตือนเพียงน่ะสังเครียมอันจังสมสลับโดยแนกยมบานโยกมาเนียงมอกัดเจียกมนักกมนักญาเตลกรุบสังสรกได้เจียโมดอกระบบซักอิสราเอลแต่พวกกาประพฤติดออ่ะอาเพียให้หรือมุอากรเกขนองผู้อิสราเอลอย่างนี้ข้อประปีโดยในรอลคณีจีผู้โกนอิสราเอลอย่างออกนี้เอ้ยสมบัญชังกุมนัดรบกันเนี่ยรอคณีมอกหายสมรัยจัดเสกในจอดแต่เราเนื้อเรื่องหนึ่งการล้างจังนะเรายังเตาถ้วยอย่างไม่สมรัยผู้เบนจามินแต่เนี้ยจังของการตัวเต็งคณีโดยซาตีบนตัวแกล้งมวยแต่เดี๋ยวเต้าสมรับมันก็อัดเข้าได้ติดรู้บรรจงินบ้านคือปากแม่ก็เป็นท้ายเกิดพื้นที่ของตัวใครไร่เช่นยังเติร์ดสตั๊กถึงสองข้างเกลียนุมนุษย์เตียงลายก็กราบลางโปร่งเขียนโดยจีมนุษย์แต่มันเนี่ยฉันเกยกลมนึกแต่มุ้ยให้ลือเนี่ยนะลือแต่มันเนี่ยนั่นติดอกเปียกหักน้องปู่ยืนขมีในนามุ้ยนั่งตลอดเต้าไอ้หลุมเนื้อคล้วนหรือโจ้แต่ขนมเตี้ยคล้วนไปหลายฉันเก็บได้ยาจัดเพื่อส่งเกลียนตัวจีมุ้ยบรรจงินคือยังหนึ่งเพื่อดอกปู่กี่เบี้ยยังโดยฉันเอายืนหนึ่งล้านตัวตัวหนึ่งกี่ดอยจับฉันเอายืนหนึ่งยกดอกเนี้ยขนมมาโรยมาโรยเนี้ยขนมมาป้อนหมดป้อนขนมมาเมินปีครบจังปูยังโบในซาอิสราเอลดำใบเตาโรคสเปียงอาหารสำหรับยืนปล่อยย่อยเอายืนเตาทื่อดอกปูกี่เบี้ยระบบปูเบนจามินตามอำเภอลีมุ่งเต็มประมาณได้กี่บานโปรพฤษขนมปูอิสราเอลอย่างนี้โดยฉันเองปูอิสราเอลเตียงออกนี่ก็มูลนี่โดยจีมนุษย์แต่มันเนี้ยตัวหนึ่งตีกรงนู่นฉันสังเครียมหนึ่งการละให้เอาตรงเวอร์ได้กี่ทเวอร์ตรงเวอร์ได้กี่ทเวอร์คือนอมไอ้กี่ปาราเจย์รูปอังอาสมศักดิ์ต่อติดผู้ยมโบอิสราเอลแต่งปนมันก็จัดซาเอาไอ้เต้าครุผู้ยมโบเบนจามินซูธาตาอำเภออัครยังนี่นานี่ได้บานการนกนงปูเนี่ยรอขี้เนี่ยโดยฉันแน่โจประโคลปูมนุกมรุกนุกได้เนื้อติกรงขี้เบียมอกเอายืนรอขี้เนี่ยบานสำหรับกิจเจ้าเต้ดำใบนั้นบอกบัดสิกได้อักเราะนึงปูอิสราเอลเจงแต่ปูคนเจ้าเบนจามินเหมือนพร้อมสนับตามปูคนเจ้าอิสราเอลจีบอมโอนกิติเลือกเต้าฐานะอนาคตโคโยมายืนสำหรับเจ้ากับอวิโคปุยคนตายเกย์เหมือนพร้อมติเป็นวิอากรนะอดพร้อมตัวสควอตของเขาอดพร้อมกายล้วนหายก็เจงปิติกรองเกงแดงประมาณเติมมูลเนี่ยตรองขี้เบียดำใบหนึ่งเจงเติมต่อตั้งหนึ่งปู่โกนเจ้าอิสราเอลเนื้อไงนู่เกลัวปู่โกนเจ้าเบนจามินได้เจงเติมปิติกรองระบอกเกเคยเมียนปีเมินประมุ่ยปอนเนี่ยได้การดาวกราวปิปู่ขี้เบียผมเปอร์โรยเนี่ยได้เชี่ยมนุชเชื่อเรื่องครบขี้น้องปู่เกแดงนู่เมียนมนุชเชื่อเรื่องผมเปอร์โรยเนี่ยแต่ปราการข้างใดช่วยกรุ๊ปนี้อาจบังโดยกรุ๊ปเตาแบบสับมวยสะใสบานอัดถกเลยฉันกีบกายจมดินข้างบังจะปีมหรือก็บังกรุ๊ปไอ้ผู้อิสราเอลได้กล่าวที่ผู้เบนจามินนูเมียนบูนไซเนี่ยได้การดาวสเตจีมนุษย์ตัวจมบังผู้กูนผู้โกนเจ้าอิสราเอลก็กล่าวลาดาเตาไอ้เบนเอลดำไปหนึ่งตู้สู้ดอกเปรียท่าผมสตาร์ไว้ได้กี่ส่วนขนมปูยังรอขี้เนี่ยตาเนี่ยนะเราลามแต่ฉบังหนึ่งปูโกนเจ้าเบนจามินมุนเกนูเปรียเยโฮวาตรงเมียนบรรทุชายท่าโจอัยปูยูดาเตอร์มุนเกจก็คนไหนส่วนป้องอัยเตอร์ปันไตปอมันบานในเยรุนเจจุ่มเนี่ยนะอาเมนอัดอาเมนป้องอัยเตอร์เธอยังจะส่วนแต่ป้องเนี่ยนะเตอร์มุนเกเราจับชาวเนี่ยป้องค่ะอัยจุ่มเจยูดาเตอร์คนแท้ร้องอันนี้ในเย่ปีเรื่องการชี้แจงที่ไหนให้สมสารมันจะเอาเปลือกบาปนี่ตาวิทย์และดอกตรงดอกดอกกลมรัดหน้าสูเปรียเปรียสลายถ้าเอาจนเอาผู้จมูกอยู่ดาเติร์ดโดยฉะนั้นผู้คนชาวอิสราเอลก็กล่าวกลางปีประลึงตัวบอกตัวตัวหนึ่งกีเบียกีเจงตัวฉบังจมูกนักผู้เบนจามินก็ดำเรียบตัวตัวหนึ่งกีเนื้อมุกที่กรงปาหานเลื่อนไฟดักเพลิงเด็กนะให้นำมวยใส่เรื่องนี้วิทย์ดาดาติไอ้ผู้คนจากเบนจามินเกโกเจงปีกีเบียมาบอมพลายผู้อิสราเอลออกปีเมินปีปอนเนี่ยเอาสลับจังกร้างเนื้อเลือดใดน้องไงหนูไอ้เห็นไหมน้องไงน่ะปีเมินเห็นไหมเอาสลับ
จังพระองค์มีท่าเอ้ยไอ้เตอร์เตอร์อันนึงเอาไอ้เจจมเนี่ยเจจมนะยังสู้ดับเนี่ยนะตะมุนกี่อ๋อจ้ะจุดจุดอยู่ดับตั้งสงบเห็นไหมแต่มาตัวคำพูดอิสราเอลกี่ตั้งเจ็ดล้านเตอร์ต้องเรียบตัวมาลองเทียนเอากระไรแต่ดูยังไงมุ่นไอ้พวกคนเจ้าอิสราเอลก็ล้านเตอร์ยมเนื้อจมพูดเปรียห์ฮวาเราหดเราละเงี้ยแต่งตู้สู้ตรงตาตาเต้าไอ้ตู้บังคมนั่งใจแต่ชั่วบ้างหนึ่งพวกคนเจ้าเบนจามินจีบองโอนตู้บังคมมาลองเทียนหรือเต้ชูบองโอนไงเรียนแบบองเรอชั่วนี่กับจักเนี่ยให้ตัวยมตัวสู้ถ้าตัวยมตัวไว้เป็นจะไม่นัดแล้วนั่นเนี่ยหนึ่งมันถ้าเนี่ยนะตัวหมดมันถ้ายุ่งด่าไอ้ตัวทั้งงอนะเด็กไม่ถ้าแล้วนั่นยมตัวไว้อัดแล้วตัวงอปัดเลยเปรียวว่าตรงเนี้ยมันตู้ชายถ้าโชนล้างตัวชิบังหนึ่งเกย์เจ้าตรงนู้นไอ้เกย์สู้เปรี้ยนะกลมได้ตัวอัดมีฮาวแรงมีไอ้นั่นกันนั่นไงตัวล้างตัวยมบองเงยหัวดองหยิบรู้อัดมีฮาวแรงบองถัดเต้าแต่ชั่วบังเต้ากิสูถัดแต่ชั่วบังอ๊อฟบองถัดเต้าปนเต้าร้องอ๊อฟบานในเย็นแท้บองเอาเจจุ่มเนี่ยนี่อ๊อฟเองมันเจ๊งอ๊อฟมีนสะเซเต้ผู้คนเจ้าอิสราเอลก็โจ้ตัวจิตปีผู้คนเจ้าเบนจามินเอาทั้งไงที่ปีหายเอาทั้งไงหน่วยผู้เบนจามินบานเจ้งปีกี้เบียร์หมอกต่อตั้งเนี่ยเก็บบองปลายผู้คนเจ้าอิสราเอลอ๊อฟจงนวลมวยมือประใบปอนเนี่ยเอาเนื้อจังครางเลือดใดพวกแต่งนุสตัยจีนเนี่ยกันได้นุพวกคนเจ้าอิสราเอลนั่งบรรดาตัวแต่งอ้อก็ล้างเต้าไอเบ็ดแอลอองก็ยมเทียบไปปลุกอัดมีนดังน้อมเต้อัดมีนฮาวราเต้เต้ายมครูนไอเอ็งครูนไอเนื้อตีนุจมพัวเปรียเยโฮวาพร้อมแต่งต้มขนมไงนุระโฮดอลเงี้ยเกกอดควายดองไว้ดัดนั่งดองไว้ไม่เตรนุจมพัวเปรียเยโฮวาได้รวยเกตูสัวดอกเปรียเยโฮวาตบัดขนมเกลียนุฮับในสิกในสัญญาเราบอกแปลก่อนเลยตีนุฮ้ยพี่เนี่ยฮะเจโกนเอลฮาเลลูยายืนตบมือคะแนนมั้งโอเคฮาเลลูยาฮาเลลูยาอาเมนมาหนอจุ่มกันนี่ฮ้ยสาวประมาณเนี้ยเมื่อใบบูนปรามเนี้ยฮาเมนโอเคมีเนี้ยรงจำได้โอเคขอคุณพร้อมสุขภาพดีโป้ยืนเตะเปรมตูเราบอกร้องดอจุกุกมันมั้งโอเคจะไว้จะปุ่มเพลย์ขอโอเคลูกผู้คนเจ้าอิสราเอลนั่งบรรดาตัวเต็มออกก่อนล้างเต้าไอเบ็ดไอหลังคุยยมนาตินุจอมพัวเปรย์เยชัวเปรย์โยวาพร้อมเต็มซ้อมขนมทั้งไงนูระโฮดอลเงี้ยเกย์กอดไว้ดังไว้ดัดนั่งดังไว้ไม่ไตรนั่งจอมพัวเปรย์เยโฮวาได้รวยเกย์กระตู้สู้ดับเปรย์เยโฮวาตบัดขนมเกลียนูฮับในสิกในสัญญาเราบอกเปรย์ก่อนนาตินุจังวัดตะเมียนป้องนาตินุอัมมีนฮาราเต้ปันแต่วัตมีนปองเนติโนฮาวิพินิเฮนังโกนเอลาซาจิปุยเออร์นมีในไทยจิปุยเลวีโลกโชนมุกฮับเนยจอนได้จังอาจมีนจำหลายดอยซามีนปุยเออร์นมีนปุยเลวีเนติโนโอเคคือเกสุธาตาตรอยตุบงกมเจงตตอตางหนึ่งปุโกนจาวเบนจามินจิบอมโอตุบงกมมาดองเตี้ยหรือตรอยชกไปรู้ว่างอบปีดองให้ปองปองทาอยู่ดาเติ้งงอบทาเติ้งชิบังเตี้ยเติ้งเลิกนิ่งสู้มาดองเตี้ยเปรียวาตรงเมียมันตูชลายทาโจล้างเติ้งจ่อตบทั้งไงสายนี่ฮาเลลูยาพร้อมชลายเมนเตนไอ้นั่งประโกนเกมอกนองกันดับใดไอ้รอลนี่หายจังเลิกนิ่งตะตัวจีจุ่มเนี่ยปุ่ยอิสราเอลกีบังกอบตัวในจุ่มวิ่งกีบีรุยลานตัวตัวหนึ่งปุ่ยเบนจามินนัดไงตีใบที่เกดมเรียบตัวตัวหนึ่งกีบีโดยจ่าชวนมุ่นไอปุ่ยโคนเจ้าเบนจามินเกก็ใจมอบต่อตังเคลียร์นั่งเต้าปลอดเตียงตะเคลียร์ชายปีติกรงเกจับตังสำหรับปุ่ยอิสราเอลโดยจีซอกปุ่ยดองแตงอ้อจำนวนประหารจีสามสับเนี่ยคือตามเพลาได้ลานเต้าไอเบสไอมุ่ยนั่งเพลาเต้าไอกีบีมุ่ยพร้อมแตงเราเลือดีทองจังกีกมปงแต่บงไปด้านอ้อยบัญชาเมนนั้นเจงชงายปีติกรงดับใบโจอองบุสกัดแกหาท่าปีศาจไม้ทำอันเตะโดยในพวกคนเจ้าบัญชาเมนนี่เย่เนียธาเยื่องเวสำหรับเกบานโดยจอมุนเตี้ยแต่พวกคนเจ้าอิสราเอลนี่เย่ปราบเนียธาโจลเยื่องรถน้อมประเทียนเกมอกนองเพลเคลียชงายปีติกรงเตอร์มีนิธาระบุไปเจงปีติกรงชงายนุปูอิสราเอลแต่งประมาณก็เงือปีก่อนนายเรียงขลุ่นเตอร์ดำเรียบตัวเนตรองปัตตมาไอ้ปูตัวบังกอบ
บังกอบนั่นคือจำสเตะไว้เบนจามินโอเคระบอบผู้อิสราเอลก็สตุ้งเจงพี่คนไหนเกย์เนอร์ตรองวิลสมาลกี้บีได้เมียนพวกมนุษย์ชรึปีศาจอิสราเอลแต่งออกจำนวนเหมือนเนี่ยโจตัวตัวนั่งกี้บีหายจังบังนุกก่อชีสมบัติทางนะแต่ผู้เบนจามินอดังครูนชิมเมียนเซกไดอันตรายจุดดอลกี่ตีจังผมไว้ด้านเอเจงให้มนุษย์จำนวนเทียบตัวไว้ท้องติกรมព្រះយេហូវ៉ាក៏ប្រហារពួកបិនជាមិនអ្នកណាអ្នកប្រហារព្រះឃើញទេអញ្ចឹងសាច់រឿងនេះប្រងបណ្ដោយឲ្យរឿងអាក្រក់កើតឡើងទៅហើយចុងបញ្ចប់ប្រងបង្រៀនគេដោយរឿងនឹងឯងឃើញទេអញ្ចឹងព្រះយេហូវ៉ាក៏ប្រហារពួកបិនជាមិននៅមុខពួកអ៊ីស្រាអែលហើយនៅថ្ងៃនោះឯងពួកកូនចៅអ៊ីស្រាអែលគេបំផ្លាញពួកបិនជាមិនអស់ចំនួន 25,100 នាក់សុទ្ធតែជាអ្នកដែលកាន់ដាវដូច្នេះពួកកូនចៅបិនជាមែនក៏ឃើញថាខ្លួនគេចាញ់ហើយក៏ព្រោះពួកអ៊ីស្រាអែលបានថយចេញពីពួកបិនជាមែនដោយទុកចិត្តនឹងពួកទ័ពបង្កប់ដែលគេបានដាក់នៅទាស់នឹងក្រុងទីបៀអញ្ចឹងគេលាក់តែហ៊ានបង្កប់នឹងគឺឆ្លោកចាំវាយស្ទាក់សម្រាប់ពួកទ័ពបង្កប់ក៏មនីមនីស្ទុះចូលទៅក្នុងក្រុងទីបៀជាប្រញាប់គេតម្រង់ទៅមុខវាយសម្រាប់ពួកក្រុងនោះទាំងអស់ដោយមុខដែរឯបណ្ដាពួកទ័ពនៃទ័ពបង្កប់គេបានសន្យានឹងទីសម្ព័ន្ធនោះគឺត្រូវឲ្យដុតភ្លើងធ្វើផ្សែងឲ្យហុយឡើងយ៉ាងក្រាស់ចេញពីទីក្រុងអញ្ចឹងពួកបិនជាមីននៅក្រៅក៏លេងមើលទៅខាងក្រៅផ្សែងដុះអូចាញ់បោកគេតើវិញណាគេដុតទីក្រុងឯងបាត់ដូច្នេះពួកអ៊ីស្រាអែលបានបែរមុខចេញពីចម្បាំងហើយពួកបិនជាមីនចាប់តាំងកាប់សម្លាប់ពួកគេអស់ប្រហែលជា30នាក់ដោយស្មានថាវាសម្លាប់បានដូចជាក្នុងចម្បាំងជន់មុនណាធ្លាប់វាយឈ្នះពីដើមគេស្មានថាឈ្នះទៀតលើកនេះតែលុះកាលភ្លើងឆេះហុយផ្សែងចេញពីទីក្រុងឡើងនោះពួកបិនជាមីនគេបែរមើលទៅក្រោយឃើញទីក្រុងទាំងមូលហុយសុទ្ធតែផ្សែងនៅលើមេឃនោះពួកអ៊ីស្រាអែលត្រឡប់បែរមកវិញហើយពួកបិនជាមីនក៏ភាំងស្លឹកដោយឃើញថាសេចក្តីអន្តរាយមកដល់គេហើយដូច្នេះគេក៏បែរខ្នងទៅមុខពួកអ៊ីស្រាអែលប្រះរត់ទៅតាមផ្លូវទីរហោស្ថានទៅហើយពួកដែលវាយគេចេះតែដេញតាមយ៉ាងប្រកិតហើយពួកទ័ពដែលចេញពីទីក្រុងក៏បំផ្លាញគេនៅត្រង់កណ្ដាលគេគាត់ពួកបិនជាមីនជុំវិញព្រមទាំងដេញតាមហើយជន់គេនៅក្រោមជើងដោយងាយរហូតដល់ទល់ទៅមុខនឹងគីបៀទឹះខាងកើតនោះមានពួកបិនជាមីន 18,000 នាក់បានដួលស្លាប់សុទ្ធតែជាមនុស្សខ្លះរួចគេបែររត់ទៅខាងទីរហោស្ថានដល់ថ្មដាឈ្មោះរីម៉ូនហើយពួកម្ខាងក៏វាយសម្លាប់ម្នាក់រៀងតាមផ្លូវអស់5,000នាក់ទៀតព្រមទាំងដេញប្រកិតតាមនៅគីដុំរួចសម្លាប់បាន2,000ថែមទៀតបានជាពួកបិនជាមីនដែលដួលស្លាប់នៅថ្ងៃនោះរួមទាំងអស់បាន 25,000 នាក់សុទ្ធតែជាអ្នកក្លាហានដែលកាន់ដាវគ្រប់គ្នាប៉ុន្តែមាន600នាក់បានងាកបែររត់ទៅខាងទីរហោស្ថានដល់ថ្មដារីម៉ុនក៏ជ្រោកនៅក្នុងថ្មនោះអស់4ខែរួចពួកអ៊ីស្រាអែលគេវិលត្រឡប់ទៅក្រោយសម្រាប់ពួកកូនចៅបិនជាមីនដោយមុខដាវគឺសម្រាប់ទាំងពួកអ្នកដែលនៅទីក្រុងទាំងអស់និងពួកសត្វនិងរបស់អ្វីៗដែលប្រទះឃើញទាំងអស់ផងរួចគេដុតទីក្រុងទាំងប្រមាណដែលគេប្រទះឃើញដែរអាមែនអានឹងដោយសារស្ដាប់មនុស្សម្នាក់អត់ស្ដាប់មតិហ៊ានទៀតហើយបើស្ដាប់មតិហ៊ានទៀតក៏វាធ្ងន់ធ្ងរដែរដោយសារអីដោយសារពូជបេនជាមីនបានធ្វើបាបដល់ស្ត្រីម្នាក់មេរៀននៅថ្ងៃនេះឆ្លុះបញ្ចាំងនៅពេលណាយើងអត់មានស្ដាច់អត់មានអ្នកដឹកនាំនៅពេលណាយើងគ្មានព្រះដឹកនាំគឺយើងវង្វេងយើងយកគំនិតយើងធ្វើជាសំខាន់យើងយកគំនិតយើងធ្វើជាត្រូវធ្វើជាល្អក៏ប៉ុន្តែមិនត្រឹមត្រូវទេនៅពេលកន្លែងដែលសុខសាន្តនៅបេកលេហឹមឪពុកក្មេងប្រាប់ថាកូនហើយបាច់ទៅទីនោះនឹងហើយប៉ុន្តែសំនោះដោយសារប្រេងតាំងរបស់គាត់ឬក៏ដោយសារគំនិតរបស់គាត់គាត់យល់ឃើញថាត្រូវតែទៅគាត់មានអីចំណេញទៅខាត
ตอดกีเบียเรื่องนกีเบียตอดสระพลุนัยเรื่องนกสระพลุนัยกัดประปนพลุนัยที่ดับปีกับนักบองกอบองการสกริมมนุษย์ลับรอบมืดเนี่ยดอยซามาดูเหมือนเนี่ยมันอาเมียนแปลกเด็กน้อยคนนี้เคยเมรินอทไงหนึ่งดอยซาเหมือนสตาร์บังคออาเมียนแปลกเด็กน้อยอาเมียนสไนด์อาเมียนแปลกอย่างเงี้ยบริสุทธิ์มันนึกรอบมือเนี่ยสลับไอ้ครูนายก็คงเป็นเนี่ยชื่อแปลกก้นแปลกอ่องแต่ดาวรอดไงนี่จำไปตรกาแปลกอย่างเงี้ยบริสุทธิ์บ่ามันจังตียืนวงเว้งเชียงโซบงวงเว้งเชียงโกมระให้รักษาตังเวสัลให้เวโยเวโยยืนตะปราบราสำหรับนโกเบียเนตได้ขมิ้นเปรียญเย็นบอดสับดักนอนคือวงเว้งระหดดอสำหรับนุรอบมือเนตดอกดังกลุ่นมันสตับมังกรอัดมีนอัดลื้อสำอัดมีนคือโซนให้ยกดิพลงรุ่นไอ้หมกกึศยกจุ่มในแจ้งดังกูรุ่นไอ้หมกกึศเรียบจำอย่างไม่ควายอ่ะจังเราเป็นนายเยอะอัดมีนเปรียดดังนอนนี่จะมูลให้เพื่อเอาเยอะนะจะพอลคลายหรือฟุ้ยคือแล้วแต่พอใจเมาคืออันใจไหนคือใจเมาคือสลับจังปีทั้งไงนี่ตะมุกโกนรองไงยกเปรียดยิสูจีเน็ดดังนอนดาวตามสตาร์ตามเปรียบรรทูเอาไอ้เปรียบเงียบบอสับดมรองยืนกายชนายยืนก้มทั่วไอ้ใส่แต่งปืนชัดให้ก้มสตาร์แต่งมวยจุ่มหิ้มเราสตาร์แต่งซองข้างพี่พรุ่งมันเนี่ยเตี้ยเนี่ยข้างไปฉางเกนังมองในยี่มวยเตี้ยยืนเราลื้อแต่งอ้อมนหนึ่งยืนไวดมไล่ยืนเราลื้อแต่งซองข้างมนหนึ่งยืนเติบสังเกียงเนี่ยคลาดกว่าในสตาร์แต่ไม่จุ่มหิ้มยืนไวดมไล่บัดยืนวิจิชัยบัดยืนจุ่มนมจุ่มเรียกเกนี่เขาบัดดอกยังดังใส่เรื่องมันนึกประมาณเนี้ยงอมูลประมือนี้สลับไอ้ตามกระเพิดมนุษย์ได้ตรัสสลับนู้คือเนื้อติ๊กเต้มนุษย์ได้ประมาณเนี้ยได้หมดจับลมลมดีนู้ดแต่จะให้ได้อันหนึ่งเออมือรอบมือเนี้ยสลับฉันประสันจะยกตาหนึ่งหมอกนี่สู้น้อมจกตากดเจนเต๋อกดสกอลมนุษย์ให้เนี่ยภูมิสลับจมูกกดสกอลไล่กดท้าวไปหายจิตดับเนี้ยหรือก็มาเพย์เนี้ยจะให้ได้จังไปสำหรับมนุษย์รอบมือเนี้ยตั้งโกนเจ้าอิสราเอลกดสลับเบนจามินยูดาห์รอฮอดรอบมือเนี้ยหายจิตกระลักลิ้นเนี้ยโดยสายสนับแต่มือจมหิ้มอดโปรมตัวโยตีมันตัวดับปึ๊ดสนับแต่มือจมหิ้มจังเมรินนี่ป้าชื่อทาจีเมรินแต่ตายสำหรับปุญโยธาจนชิดอิสราเอลในจำนวนนู่ทะเลทะเลทะเลดอกกมรตีบังพอดในขมิ้นแปลงดึกนองហើយនៅក្នុងព្រះគម្ពីរសាមូអែលបន្តបន្តទៀតបានគេអំពាវនាវថាយើងត្រូវការស្ដេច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 បងថាយូសូទឹកហើយក្រោយមកទៀតយើងដាវីតប៉ុន្តែតាមឡើយព្រះអង្គមិនចង់ឲ្យមានស្ដេចទេព្រះអង្គចង់ឲ្យពួកជនជាតិអ៊ីស្រាអែលនឹងយកព្រះអង្គជាទីពឹងជ្រកយកព្រះអង្គជាអ្នកដឹកនាំព្រោះស្ដេចនឹងជាមនុស្សតាអញ្ចឹងកំហុសហើយសាច់រឿងនេះប៉ាជឿថាសាច់រឿងមួយពង្រៀនយើងរាល់ថ្ងៃនេះដែរដែលជាកូនព្រះធ្លាក់ទៅក្នុងអំពើបាបជាអ្នកជឿព្រះយេស៊ូវធ្លាក់ទៅក្នុងអំពើបាបពីព្រោះមិនអនុញ្ញាតឲ្យព្រះអង្គដឹកនាំលើកដៃទាំងអស់គ្នា Holy Spirit Generation សូមព្រះអង្គប្រទានពរក្នុងព្រះនាមនិងព្រះគុណដ៏ខ្ពស់បំផុតគឺព្រះអម្ចាស់ព្រះយេស៊ូវម៉ាស៊ីសូមរំទានពរអាមែនអាមែនអាមែន